पात्रं धीभक्त्यादिगुणार्णवं इतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां योनित्यमच्युतपदाम्बुजयुग्मरुत्वं व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वजानाम् आद्यस्य नः कुलपतेर्व कुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि भूर्ध्ना भूतं सरस्य महदाह्वयभट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् पितामहस्यापि पितामहाय प्राचेतसादेशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशीलपूर्णाय नमो नमस्तात् आचार्यानस्पदीयानपि परमगुरुं सर्वमाचार्यवर्गं श्रीमद्रामानुजाख्यं मुनिमखिलजनोद्धारणायावतीर्णं पूर्णार्यं याभुनेयं मुनिवरमथतौ रामराजीवनेत्रौ वंदे नाथं मुनीन्द्रं कुलधर चमूनाथलक्ष्मीमुकुन्दान् अस्मद्गुरुभ्यो नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे अभङ्गुरकलादानस्थूलक्षत्वमीयुषे तुङ्गाय महसे तस्मै तुरङ्गाय मुखे नमः पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं कोनयाति पराङ्गतिम् यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्थं मुनिं वन्दे प्राचेतसमकल्पशं गोष्पदीकृतवाराशिं वशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरम् तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं पतात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाकलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततुरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि मारुतिन्नमत राक्षसान्तकं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेत् सादासीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या युष्पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा वाल्मीकिगिरिसम्भूता रामसागरगामिनी गुणातिभुवनं पुण्या रामायणमहानदी श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलम् काण्डग्राहमहामीनं वन्दे रामायणार्णवं यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगणितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिवरणैरत्यन्तसोपद्रवं संसारं स विहाय गच्छति पुमान् विष्णोस्पदं शाश्वतं तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतं दशशरथश्च वदन् दिशामयत्वं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपं
अजानुबाहुमरविन्ददलायताक्षं रामं निशाचर विनाशकरं नमामि वैदेही सहितं सुरद्रुमतले हैवे महामण्डपे मध्ये पुष्पकमासने मणिमये विरासने सुस्थितं अग्रे वाचयति प्रभञ्जनसुते त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलं त्वामां कश्चित् जानकीं परिलसत्कोदण्डदण्डङ्करे चक्रंचोर्ध्वकरेण बाहुजुगले शङ्खं शरं दक्षिणे बिभ्राणं जलजातपत्रनयनं भद्राद्रिभूधिष्ठितं केयूरादिविभूषितं रघुपतिं सौमित्रियुक्तं भजे आपदामपहर्तारं दातारं सर्वसंपदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं तपस्वाध्यादिनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं धर्मात्मा सत्यसन्धश्च रामोदासरथिर्यदि पौरुषे चापतिद्वन्द्वशरैरञ्जहि रावणिं सकृदेव प्रपन्ना जगभास्मीति च याचते अभयं सर्वभूतेभ्यो ददाम्येतद्व्रतं मम ध्याये भद्राद्रिवैकुण्ठरामं सीतारमान्वितं शङ्खचक्रधनुर्बाणधरं सौमित्रिसेवितम् जटिलं चीरवसनं चीरकृष्णाजिनाम्बरं निवेशधरं ध्यायेत् अरण्ये काण्ड उत्तमे ब्रह्माण्ड पुराणं चेप्पिंदि अरण्यकाण्ड प्रारंभिंचेटप्पुडु अरण्यकाण्डं अध्ययनं चेसेटप्पुडु रामचंद्रमूर्तिनि एला ध्यानं चेयालि जटिलं जटिलं జటములు ధరించి ఉన్నవాడై ఉండాలి. చీరకృష్ణాజిన అంబరం నారబట్టలు కట్టుకుని అజినాన్ని ధరించిన వాడై ఉంటాడు. అంతేనా, చీరకృష్ణాజినాంబరం మునివేషధరం ధ్యాయే, ఒక మహర్షిలా ఉండే రాముణ్ణి ధ్యానం చేయాలి అరణ్యకాండలో అన్నారు. మహర్షిలా ఉండే రాముణ్ణి ధ్యానం చేయాలి అని అంటే అర్థమేమో, ఇప్పటికి మొదటి సర్గలోనే 15 శ్లోకాల్లో నిన్న మనం చెప్పుకున్నాం. యజ్ఞము అరణ్యమనగా అరణ్యకాండ అంతా మోక్షదాయకమైన కాండగా చెప్తారు. తృతీయే మోక్షదాయిత, చతుర్థే గుణసంపత్తి, పంచమే సర్వహంతృత, షష్ఠే వేదాంత వేద్యత్వం, ఉత్తరే సర్వకర్తృత అని మనకి 7 కాండలు, 6+1గా ఉండే 7 కాండలకి కూడా 7 ప్రధాన గుణములను గోవిందరాజులు వ్యాఖ్యానంలో చెప్పారు. ఏవం విష్ణు పరంతత్వం రామాత్మేతి సునిశ్చితం, చిట్ట చివరి పాదం. శ్రీవిష్ణో ప్రథమే కాండే జగజ్జనన హేతుత, మొదటి బాలకాండ జగత్తు మొత్తానికి తానే కారణమని చెప్పే గొప్ప గుణాన్ని ప్రకాశింపజేసే కాండ. రెండవది ద్వితీయే స్థితి హేతుత్వం, రెండవ కాండ ధర్మస్వరూపుడైన రాముని ప్రతిష్ఠించడం చేత ధర్మమే లోకమునకు స్థితిహేతువు కావడం చేత రెండవ కాండ అంతా స్థితిహేతుత్వాన్ని తెలియజేస్తుంది. ఈ మూడవ కాండ తృతీయే మోక్షదాయిత, ఈ మూడవ కాండ మోక్షాన్ని ప్రసాదించే కాండ. ఎవరికి మోక్షాన్ని ప్రసాదించాడంటే, ఓ ఇప్పుడు ఈ మహర్షుల కథ ఏర్పడుతుంది, ఈ కథలో మహర్షులకి మోక్షాన్ని ఇచ్చాడు. మనకి చెప్పడు వాల్మీకి వాచ్యంగా చెప్పడు. తర్వాత శబరికి మోక్షాన్ని ప్రసాదించాడు, జటాయుకి మోక్షాన్ని ప్రసాదించాడు, విరాధునికి మోక్షాన్ని ప్రసాదించాడు అంటూ వరుసగా ఈ కాండలో రామచంద్రమూర్తి తన అతిమానుష కృత్యములను చేసినట్లుగా ఈ కాండలో మోక్షప్రదాయకత్వం రామునికి భగవంతునికి ఏర్పడింది ఈ కాండ ద్వారా. చతుర్థే గుణసంపత్తి అంటారు. నాలుగవ కాండ అయినటువంటి కిష్కింధాకాండలో రాముని యొక్క గుణసంపద అంతా కనిపిస్తుంది. గుణసంపద అని ఎలా తెలుస్తుంది అంటే, వారిని సంహరించే చోట కానీ, సుగ్రీవుని నాథునిగా స్వీకరించే చోట గాని, లోకనాథ పురాభూత్వ సుగ్రీవన్ నాథమిచ్చతి అంటాడు లక్ష్మణస్వామి. ఇదివరకు ఇప్పటిదాకా లోకనాథుడైన రాముడు ఇప్పుడు నాథునిగా సుగ్రీవుని స్వీకరిస్తున్నాడు. ఇలా చెప్పడం ఆ కాండలో ఉండేటువంటి అనేక రకాల ఉపపత్తుల ద్వారా అది గుణసంపత్తి కనిపిస్తుంది. పంచమే సుందరకాండలో రాముడు ఎలా తెలుస్తాడు, భగవంతుడు ఎలా తెలుస్తాడు, సర్వహంతృత, సర్వలయకర్త రాముడే అనే
ఒక ప్రకటన హనుమంతుని నోటి ద్వారా వాల్మీకి చేయిస్తారు. సర్వాన్ లోకాన్ సుసంహృత్య సభూతాన్ సచరాచరాన్ పునరేవ తథా స్రష్టుం శక్తో రామో మహాయశః. హనుమంతుడు రావణాసుణ్ణి జాగ్రత్త ఖబర్దార్ అంటూ చెప్పే మాటల్లో ఇది ఒక మాట. అన్ని లోకములన్నింటినీ కూడా సుసంహృత్య ఒక పిడికిల్లోకి బిగింపజేసి పునరేవ తథా స్రష్టుం మళ్ళీ వాటిని మొత్తాన్ని సృష్టించగలిగిన వాడు రాముడు రావణ అని చెప్తాడు. అది ఏదో కేవలం రాముని గొప్పతనాన్ని అతిశయోక్తిగా చెప్పే మాట కాదు. అక్కడే మళ్ళీ చెప్తాడు బ్రహ్మదేవుడు కావచ్చు, అతనికి నాలుగు ముఖాలు ఉండొచ్చు, అతనే సృష్టికర్త కావచ్చు, రాముడు ముందు నిలవలేదు. దేవి పరమశివుడు కావచ్చు, అతనికి మూడు కళ్ళు ఉండొచ్చుగాక, అతని త్రిపురాంతకుడు కావచ్చు, రాముడు ముందు నిలవలేదు. ఇంద్రుడు కావచ్చు, వాడు మహేంద్రుడు కావచ్చు, దేవతలకు రాజు కావచ్చు, రాముడు ముందు నిలవలేడు. బ్రహ్మ స్వయంభూ చతురానోవా రుద్ర త్రినేత్ర త్రిపురాంతకోవా ఇంద్రో మహేంద్ర సురనాయకోవా శక్తుం నశక్త స్థాపుం నశక్త యుధిరామవధ్యం. ఇవి చెప్పడం ద్వారా సర్వహంతృత ఎవరినైనా రాముడు సంహరించగలడు అని చెప్పే మాట. ఎవరైనా సంహరించడానికే రాముడు పుట్టాడంటే సంహరణం అంటే అది కాదు, లయకర్తృత్వం కూడా ఈ భగవంతునిది అని చెప్పే కాండగా సుందరకాండని చెప్తారు. షష్ఠే వేదాంత వేద్యత్వం. ఆరవ కాండ అయినటువంటి యుద్ధకాండలో భగవంతుడు రామచంద్ర ప్రభు వేద వేదాంతముల చేత తెలియబడే పరమాత్మ అనేది బ్రహ్మాభిస్తుతుల ద్వారా, గరుత్మంతుని యొక్క ఆగమనం ద్వారా, ఇంద్రుడి మాటల్ని పంపించడం ద్వారా ఇవన్నీ ఘట్ట అగస్త్య మహర్షి ఆదిత్య హృదయాన్ని చెప్పడము, ఇవన్నీ కూడా భగవంతుడు రామచంద్ర ప్రభువే సకల వేద వేదాంత వేద్యుడు అని పిలుస్తాడు. మరి చివరి కాండ ఉత్తరకాండ, ఉత్తరే సర్వ సృష్టికర్తృత, ఒక పాఠం సర్వకర్తృత, అన్నీ చేయగలిగిన వాడే భగవంతుడు ఉంటాడు. ఏవం ఈ రకంగా విష్ణు పరంతత్వం, పరమాత్మ పరంధాముడు అయిన శ్రీ మహావిష్ణువే రామాత్మ ఇది సునిశ్చితం. రామాత్మే ఇది సునిశ్చితం తన వ్యాఖ్యాన ఆరంభంలో చెప్తాడు. రాముని యొక్క రూపాన్ని ధరించి ఉన్న పరమాత్మ అనేది రామాయణం ప్రకటిస్తోంది అని చెప్పేటువంటి ఒక అద్భుతమైనటువంటి పద్ధతి. ఆ పద్ధతి ప్రకారంగా మనం అరణ్యకాండలోకి వచ్చాం. విడంబిరామ సంవత్సరం యొక్క భాగ్యమాని రామాయణం ప్రారంభించి ఆ ఏడాది అంతా అయోధ్యాకాండ పాదుకా పట్టాభిషేకాన్ని ముగించుకుని ఈ వికారనామ సంవత్సరంలో వికార రూపులైన రాక్షసులందరినీ సంహరించేటట్టుగా ఉండే ఈ అరణ్యకాండలో ప్రవేశించాడు. అరణ్యకాండ ప్రారంభంలోనే రాముడు యజ్ఞస్వరూపుడని, రాముడు ప్రవేశించినటువంటి అరణ్యము అంతా యజ్ఞమయమని, మహర్షులంతా యజ్ఞ సంపన్నులని అని చెప్పారు. ఆ మహర్షులు రాముడిని చాలా ఆశ్చర్యకరంగా చూచారు అంటూ నేను ముగించుకున్నాం. సరిగ్గా 15 శ్లోకాలు మాత్రమే అయ్యాయి. ఆ 15వ శ్లోకంలో అత్రైనం హి మహాభాగా సర్వభూతహితే రథం అతిథిం పర్ణశాలాయా రాఘవం సన్యవేశయన్. మహాభాగ్యవంతులు వీరంతా కూడా. ఎంత భాగ్యవంతులు అంటే వాళ్ళు ఎన్నాళ్ల ముందో చేసే తపస్సులు ఒక మూర్తి భవించి వాళ్ళ దగ్గరికి వచ్చాయి కాబట్టి మహాభాగా మహాంతో భాగ్యవంత అని వ్యాఖ్యానం చేస్తారు. గొప్ప భాగ్యవంతులు వీరు. రామచంద్రమూర్తి సర్వభూత హితరతుడైనటువంటి రామచంద్రమూర్తిని పర్ణశాలలో కూర్చోబెట్టారు. దాకా వచ్చాం. తతో రామస్య సత్కృత్య విధినా పావకోపమాః ఆజఃపురుస్తే మహాభాగా సలిలం ధర్మచారిణః. 16వ శ్లోకం. తతో రామస్య సత్కృత్య, ఇది ఆర్షప్రయోగము అని అంటారు. రామస్య సత్కృత్య అనేది సరైన పదం కాదు. తతః రామం సత్కృత్య తతో రాఘవం సత్కృత్య ఏదో అన్నారు అక్కడ. సత్కృత్య సత్కరించి, రామం రాముని, రాముని సత్కరించి అన్నాడు తప్ప రామస్య సత్కృత్య అనే అవకాశం ఉండదు. వాల్మీకి ప్రయోగంలో ఉండే చమత్కారాలు అన్నీ రామస్య సత్కృత్య. రామం సత్కృత్య అంటే సత్కారం పొందే వ్యక్తికి సత్కారాన్ని కలిగించేవాళ్ళు మహర్షులు అవుతారు. అన్ని సత్కారములకు యోగ్యుడైన వాడికి చేసేది ఉపచారం. ఇది తేడా మీరు గమనించి ఉంటారు. ఒక వ్యక్తికి గొప్ప అర్హత లేదనుకో, అర్హత లేకపోయినా
సామాన్య వ్యక్తి కనుక అయితే, అతన్ని ఏదో ఒక పెద్దవాడు కనుక ఆదరిస్తే, ఆ పెద్దవాడు చేసిన ఆదరణ వల్ల ఆ వ్యక్తికి లోకంలో అద్భుతమైన కీర్తి ప్రతిష్టలు లభిస్తాయి. ఒక గొప్పవాడు ఉన్నాడనుకోండి, వీడు మావాడండి చాలా గొప్పవాడండి అన్నాడనుకోండి, వాడు ఏమీ రాని వాడైనా ఈ సత్కారం వల్ల, ఇతని యొక్క ఆదరణ వల్ల గొప్పవాడిగా కీర్తించబడతాడు. కానీ నువ్వు ఏం చేసినా అతని స్థాయికి తగనది అయినప్పుడు నీ సత్కారం వల్ల అతనికి ప్రయోజనం? నీ సత్కారం నీకోసం. భగవంతుడికి ఆరాధన చేయడం ఆయనకి తిండేదండి, పొద్దున్న లేసరికి పెట్టేవాళ్ళు ఎవరు లేరు కాబట్టి నేనే పెట్టాలి అనుకుంటే నీ సత్కారం సత్కారం. భగవంతుడే నీకు అన్నం పెడుతున్నప్పుడు నువ్వు పెట్టే భగవంతుడికి అన్నం ఏమో ఉండాలి, ఉపచారం ఉండాలి. నీవు ఇచ్చిందయ్యా, నీకు పెట్టడం అనేది ధర్మంగా భావించి ఔపచారికంగా పెడుతున్నా. లోకములన్నీ మింగేవాడికి నువ్వు పెట్టే దధ్యోదనం ఒక కేజీ దధ్యోదనమో అర కేజీ పులిహోరో ఏ మూలకు వస్తుంది? అన్ని లోకములను భక్షించేవాడు కదా ఆయన. మింగి పోతన భాగవతంలో చెప్తాడు, కృష్ణ పరమాత్మ యొక్క చల్లులు ఆరగించే చోట లోకములన్నీ మింగే బొజ్జలోకి ఈ ఆహారం ఎంత, అలాంటప్పుడు నువ్వు పెట్టే ఉపచారం అవుతుందా సత్కారం అవుతుందా? అందుకనే ఉపచారము అని అంటారు భగవంతుడు చేసేది. ఇప్పుడు రాముడికి చేసేది ఏమిటి? ఉపచారాలే. రాముడికంటే గొప్పవాడు కారు వీరు, కానీ అవతారాన్ని పట్టి వీళ్ళు గొప్పవాడని మనం కనుక కథలో చెప్పుకో, కానీ వాళ్ళకి తెలుసు, వాల్మీకి తెలుసు కాబట్టి తతో రామస్య సత్కృత్య, రామస్య రాముని యొక్క స్థాయికి తగిన సత్కారం ఎప్పుడు ఆయనదే. నువ్వేం చేసినా అది రాముడి సత్కారం అవుతుంది, నువ్వు చేసింది సత్కారం కాదు. నువ్వేది చేయదలుచుకున్నావో ప్రీతితో అది రాముడికి ఇంతకుముందే చెందినదై ఉంటుంది. కానీ షష్ఠీ ప్రయోగం సంబంధే షష్ఠీ అని, ఈ సత్కారం అంతా ఎప్పుడో రాముడిది, నువ్వు కాదన్నా అవునన్నా చేసినా చేయకపోయినా రాముడిది. నేను తెచ్చినటువంటి అరటిపళ్ళు నేను దేవుడికి ఇచ్చినా ఇవ్వకపోయినా దేవుడికి ఇవ్వనండి నేను అన్నా అది దేవుడివే కదా అది. అలా రామస్య సత్కృత్య ఆ పదంలో ఉండే గొప్పతనం. కతో రామం సత్కృత్య కథతో రామస్య సత్కృత్య, అలా రామునికి రామునికే చెందిన సత్కారము రాముడికి చేసేది. ఎలా చేసేది? ఔపచారికముగా చేసేది. ఎలా ఎలాంటి వాళ్ళు వీళ్ళు? విధినా. ఎలా చేశారు? చాలా పద్ధతిలో, ఒక ఆగమోక్తమైన పద్ధతి, ఒక శ్రౌత సూత్రోక్తమైన పద్ధతి, ఒక పద్ధతి, ఒక శాస్త్రీయమైన పద్ధతిలో చేశారు. ఎలాంటి వాళ్ళు వీళ్ళు? పావహోపమాహ. నిజానికి భగవంతుడికి ఇవ్వాలంటే ఎక్కడివ్వాలి? ఎక్కడిస్తే భగవంతుడికి చేరుతుంది? భగవంతుడు అగ్నిహోత్రంలో వేస్తేనే భగవంతుడు పెడుతుంది, లేదా విగ్రహంలో వేస్తేనే భగవంతుడు పెడుతుంది. ఆలయంలో విగ్రహాన్ని యాగశాలలో హోమకుండంగా భావిస్తారు. యాగశాలలో హోమకుండం ఎలాంటిదో ఆలయంలో మూర్తి అలాంటి అక్కడ వెళ్ళి అక్కడ చేసే ఉపచారం భగవంతుడికి చెందుతుంది. హోమకుండంలో వేసేది అగ్నిముఖావై దేవాశ్చందోభిమాన్ లోకాన్ అనపజయ్య భభ్యజయన్ వేదం చెప్పి అగ్నిముఖావై దేవ. నీవేదిచ్చినా ఇంద్రుడికి ఇవ్వాలన్నా అగ్నిహోత్రంలోనే వెయ్యాలి, విష్ణవే స్వాహ అనాలన్నా అగ్నిహోత్రంలోనే వెయ్యాలి, రుద్రాయ స్వాహ అని నీళ్లు ముట్టుకున్నా అగ్నిహోత్రంలోనే వెయ్యాలి. ఎందువల్ల? అగ్నిహోత్రంలో వేస్తేనే పెడుతుంది, అగ్నిహోత్రం ఇస్తుంది, అగ్నిహోత్రుడు వాళ్ళకి అందిస్తాడనమాట. అగ్నిహోత్రుడికి హవ్యవాహనుడు అని పేరు. అంటే ఎవరికేది ఇవ్వాలో, ఒక తపాలా వ్యక్తి గనక, ఒక పోస్ట్ మన్ గనక మనం ఇచ్చిన ఉత్తరాన్ని ఆ అడ్రస్ను బట్టి ఎవరికి ఇవ్వాలని వాడికి ఒక విధి ఉంటుందో, ఆ విధి వాడు ఆ ఉత్తరాన్ని అందించినట్టుగా అగ్నిహోత్రుడు వాళ్ళ దగ్గర ఉండి వాళ్ళకి ఇచ్చిన హవ్యాన్ని వాళ్ళకి అందిస్తూ ఉంటాయి. మరి ఇప్పుడు అగ్నిహోత్రంలో లేకుండా నేరుగా రాముడికి ఇస్తున్నారు వీళ్ళు, వీళ్ళేమవ్వాలి, వీళ్ళే అగ్నిహోత్రాలు కావాలి. అందుకని వాల్మీకి పావకోపమాహ, వీళ్ళే అగ్నిహోత్రం. అగ్నిహోత్రులే కదా రాముడికి నేరుగా ఇవ్వగలిగిన వాడు, అందువల్ల వీళ్ళే అగ్నిహోత్ర స్వరూపులై రాముడు అందిస్తున్నారు. అంటే ఒక పదములో ఉండే ఒక భావ వైశద్యమేమో మనం చూస్తున్నాం. వీళ్ళు ఇక్కడ పావకోపమాహ అనే పదప్రయోగం అంటారు. అంటే పావక ఏభి వీళ్ళ చేత ఏతై ఉపమీయతే ఇది. అగ్నిహోత్రుడు వీళ్ళు అని భావించగలిగేటట్లుగా ఉంటారు కాబట్టి పావకోపమాహ అని పిలువబడతారు వీళ్ళంతా. అలా పావ అంటే అగ్నిహోత్ర స్వరూపులైనటువంటి వీరంతా కూడా రామునికి శాస్త్రోక్తమైన విధిలో సత్కారాన్ని చేశారు, ఆతిథ్యాన్ని ఇచ్చారు. ఇంత చెప్పక్కర్లేదు. రాముడు రాజకుమారుడు, వీళ్ళు మహర్షులు, చాలా గొప్ప వ్యక్తులు.
రాముడికి కూర్చోబెట్టారు. బాగుందామయ్యా, తీసుకో మా దగ్గర ఇవే ఉంటాయి, ఇలాగ నీకు నీకు ఉండేటువంటి జిలేబీలో మైసూర్ పాకలో మేము పెట్టలేమయ్యా, ఈ ఈ కందమూలాలు తీసుకోవాలని చెప్పాలి. కాదట విధినా పాపకోపమాహ, శాస్త్రీయమైన పద్ధతిలో ఆరాధించారు రాముడు. ఆజఃపురుస్తే మహాభాగాహ, అందువల్ల భాగ్యం ఉంటుందయ్యా. ఎందువల్ల భాగ్యం ఉంటుందయ్యారు? నేరుగా రాముడికి తినిపించే ఒక భాగ్యాన్ని పొందినవారు అయ్యారు. ఎవరెవరు అయ్యారు ఈ కాండలో? శబరి అయ్యింది, వీళ్ళంతా అలా అయిన వాళ్ళే కదా. అలాగ వీళ్ళంతా మహాభాగులు అయ్యారు. సలిలం ధర్మచారిణ, ముందుగా వారు తాగడానికి నీళ్ళు ఇస్తారు. ముందు అర్ఘ్యంతో ప్రారంభం కదా ఉపచారం అంతా, అర్ఘ్యంతో ప్రారంభించారు. రామునికి ఆరాధన ప్రారంభించారు. మూలం పుష్పం ఫలం వన్యం ఆశ్రమంచ మహాత్మన నివేదయిత్వా ధర్మజ్ఞాః తతః ప్రాంజలయో బ్రువన్. ఈ సర్గని పెద్దలు ఒక పట్టాన ముగించరు. ఈ సర్గలోకి దిగితే చాలా చాలా అనుభవిస్తారు. అందువల్ల మనకు కూడా ఆలస్యం అవుతుంది వాళ్ళు చెప్పిన విషయాలను బట్టి. మూలం అంటే కందమూల దుంపలు ఉంటాయి, దుంపలు రాముడికి పెట్టారు. పుష్పం పుష్పములతో ఆరాధించారు. ఫలం ఫలములను ఇచ్చారు. వన్యం వనములో దొరికే ఇంకా తేనె ఇలాంటివన్నీ ఉంటాయి, అవన్నీ రాముడికి అందించారు. ఇంకా ఏమి ఇచ్చారు రాముడికి? రాముడికి నివేదన చేశారు. ఆశ్రమంచ మహాత్మన నివేదయిత్వ, ఆశ్రమాన్ని కూడా రాముడికి నివేదించారు. అంటే అర్థం అంటే నేను నా వస్తువులు నా ఆశ్రమము అంతా నీదే అన్నారు మహర్షులు. అది ఆశ్రమంచ నివేదయిత్వ, మానంటూ ఏం లేదు పరమాత్మ, ఈ ఆశ్రమమైనా మేము సంపాదించినటువంటి వస్తువులైనా మేమైనా నీకు చెందిన వాళ్ళము అనే అనన్యార్హ శేషత్వము అనన్యార్హ శరణత్వము అని అంటారు. ఆకారత్రయమని ఆకారత్రయాన్ని చెప్పేటప్పుడు ఉండేటువంటి సందర్భాలు వారి మాటల్లో మనకు తెలుస్తాయి. ఈ ఆశ్రమము కూడా నీదే, ఈ మేము నీ వాళ్ళమే అని ప్రపత్తి శరణాగతి చేసేటప్పుడు మనకు ఉండవలసిన భావన మహర్షులు ప్రకటిస్తారు. ప్రకటించి ఊరుకోలేవాడు. నివేదయిత్వ, రాముడికి నివేదించారు. ధర్మజ్ఞాహ, ఎందువల్ల? ధర్మం తెలిసిన వారు కావచ్చు. ధర్మజ్ఞాహ అంటే ఈ శరణాగతి తత్వమైనటువంటి ఈ ప్రపత్తి రూప ధర్మమును తెలిసిన వారు ధర్మజ్ఞులు అంటారు. భగవంతుని పట్ల ఏ రకమైన భావన ఉండాలో ఆ భావన బాగా తెలిసిన వారు కావడం చేత ధర్మజ్ఞాహ ధర్మజ్ఞులైన మహర్షులు రాముడికి అన్నీ నివేదించారు, ఆశ్రమాన్ని కూడా నివేదించారు. అంటే అర్థం సామాన్యంగా కథలో అయ్యా రామ ఇది మా ఆశ్రమం, నువ్వు ఎక్కడైనా ఉండొచ్చు ఇక్కడే ఉండిపోవచ్చు, అందుకైతే మేము ఎక్కడికి వెళ్ళిపోతాం ఇదంతా నీకు ఇచ్చేస్తాం అని కథలో చెప్పే భాగం. కానీ ఇక్కడ కాదు, నివేదయిత్వ నీకు రాముడికి అందజేసేది నీదే అని చెప్పాను. చెప్పి ఊరుకుంటే పర్వాలా. తతః ప్రాంజలయో బ్రువన్. ప్రాంజలయ అనే పదానికి వ్యాఖ్యాతలు చెప్తారు అందరూ వ్యాఖ్యాతలు కూడా. అంజలి అంటే ఇలా ఘటించుట, ప్రాంజలయ అంటే శిరస్సు మీద చేతులను పెట్టి నమస్కరించుట. శిరసి కృత్వా అంజలి ప్రాంజలి, ప్రాంజలి అంటే అర్థం అది. శిరస్సు మీద చేతులు పెట్టి ఒక రాజకుమారుణ్ణి మహర్షులు నమస్కరించవచ్చునా? నమస్కరించదు. అంటే వాడు చూచినటువంటి భావన వేరు, రాముడికి వాడు కనిపించిన తీరు వేరు. కాబట్టి ఆ మహర్షులు సాక్షాత్ భగవత్ స్వరూపంగా భావించారని వ్యాఖ్యాతులు చాలా చెప్పారు. ఇంకా చెప్పాలి దీని గురించి, మనం ముందుకు వెళ్ళిపోదాం. ధర్మపాలో జనస్యాస్య అంటున్నారు రాముడితో. ప్రాంజలయ అబ్రువన్, రాముడికి శిరస్సు మీద శిరస్యంజలి మాధాయ అన్నట్లుగా శిరోంజలిని ప్రకటించినటువంటి ఆ మహర్షులంతా జనస్య అస్య ధర్మపాల, ఈ లోకంలో ఉండేటువంటి వారందరి యొక్క ధర్మములను రక్షించేవాడివి నీవే. ధర్మస్య ప్రభురక్షుత, విష్ణు సహస్రనామ స్తోత్రంలో మన పెద్దలు చెప్తారు, మహాభారతం చెప్పింది, ధర్మమునకు ప్రభువెవడు? అచ్యుత ధర్మపాలో జనస్యాస్య. ఎవడి ధర్మం వాడుకుంటుంది? దేవతల ధర్మం దగ్గర నుంచి చిన్న కీటకం దాకా ఉండే ధర్మములన్నింటికీ పాలకుడై ఉండేవాడు. శరణ్య, మళ్ళీ ఇంకో పదం శరణ్య. శరణం అనే పదమునకు అర్థం నివాసము, రక్షకము, నివాస గృహరక్షిత్రోహో అని శరణపదానికి అర్థం చెప్తారు. నివాసానికి, రక్షకుడికి, గృహమును కూడా శరణము అని పేరు. ఎంత చెప్పుకున్న అగ్ని శరణాహ అంటే అగ్ని ఇల్లుగా కలిగిన వాడు, యాగశాలలో కలిగిన వాడు. శరణ్య అంటే అందరికీ నీవే శరణ్య స్థానము,
అందరూ నిన్నే చిట్ట చివరికి చేరుకోవలసినటువంటి చోటు నీవే కదా. త్వం మహాయశ మహాయశ గొప్ప కీర్తిమంతుడవు. గొప్ప కీర్తిమంతుడు అంటే అప్పటిదాకా కీర్తి ఏముంది రాముడికి, పరిపాలన చేస్తే కీర్తి వస్తుంది. ఓ రాజకుమారుడుగా ఉండి ఇంకా రాజ్యంకి సింహాసనంలో కూర్చోలేదు, అతను చేసిన పనులు ఏం కనిపించలేదు, కానీ మహాకీర్తిమంతుడు ఎందుకు అవుతాడు అంటే మహాకీర్తిమాన్ ఎప్పుడైనా ప్రయోగిస్తే మహర్షులు సందర్భానుగుణంగా మహాయశ వేద వేదాంతేషు యస్య కీర్తి ఉపస్థిత లేత ప్రబుద్ధ సహా మహాయశ వేద వేదాంతముల యందు విష్ణు సర్వత్ర గీయతే ఆదావంతే చ మధ్యే చ విష్ణు సర్వత్ర గీయతే. పారిశాఖ్య చెప్పింది అంటే వేదములలో వేదాంతములలో ముందు మధ్య చివర కూడా భగవంతుడే కీర్తించబడతాడు, కాబట్టి ఆయన కీర్తిమంతుడు మహాయశ గొప్ప కీర్తిమంతుడు. అంటే మహర్షుల మాటల్లో మనం వేరే అర్థం చేసుకోవడానికి వీలు. కాబట్టి పూజనీయశ్చ మాన్యశ్చ పైనుంచి కిందకి దిగుతున్నారు. ఇప్పటిదాకా వాడి భావన సాక్షాత్ భగవంతుడని, క్రమక్రమంగా విశేషణాల్లో నీవు రాజువి అని చివరికి వస్తారు. ఆరాధన అయిపోయింది కదా. పూజనీయశ్చ మాన్యశ్చ రాజా దండధరో గురువు అలా వచ్చారు. నీవు పూజనీయుడు అయ్యా, మాన్యుడవు, సత్కారములకు అర్హుడవు, రాజా మా అందరికీ రాజువి, దండధరో గురువు ఎవరైనా ఏదైనా తప్పులు చేస్తే శిక్షించవలసిన వాడివి నీవే. అరణ్యంలోకి వచ్చావంటే మా సత్కారంలోనే కాకుండా ఇలాంటి మాలాంటి మహర్షులకు ఆపదలు కలిగించే వారిని శిక్షించవలసిన బాధ్యత నీకు ఉన్నది అని గుర్తు చేస్తున్నట్లుగా దండధరో గురువు అని చెప్పారు. ఇప్పుడు ఇంద్రస్యేహ చతుర్భాగ కిందకు వచ్చారు. రాజు అనేవాడికి ఇంద్రుని యొక్క తేజస్సులో నాలుగవ భాగానికి చెందినవాడు రాజు. ఇంద్రుని యొక్క నాలుగవ భాగం లోకపాలకులు అష్టాభి లోకపాలాభి, ఎనిమిది మంది లోకపాలకుల యొక్క శక్తి అంతా కూడా ఈ రాజుల్లో ఒక్కొక్క మాత్ర ఏర్పడి లోకపాలకులందరి అంటే దిక్పాలకులందరి శక్తితో ఈయన ఉంటాడు. మనకి చెప్తారు ఇంద్రానిలయమార్కాణాం వరుణస్య చ కుబేరస్య చ వీళ్ళందరి శక్తి రాజులో ఉంటుంది. కాబట్టి రాజు సాక్షాత్తుగా నా విష్ణు పృథివీపతి అని పిలువబడతాడు. రాజు పాలకుడు రక్షకుడు అవుతాడు. కానీ ఇంద్రస్యేహ చతుర్భాగ నువ్వు ఇంద్రుని యొక్క నాలుగవ భాగానివి అని చెప్పారు. ఈ పదానికి అర్థం బాలకాండలో రాముని యొక్క అవతారం దాకా వెళితే తప్ప తెలియదు. నా ఇంద్ర అంటే ఇక్కడ సాక్షాత్తుగా ఇంద్రుడు కాడు. వీళ్ళ మాటల్లో చక్కగా అర్థం చేసుకోవాలి. ఇది పరమేశ్వరి అని నేను అనుకున్నాం. ఆ ధాతువును పట్టి సాక్షాత్తుగా పరమాత్మకి ఇంద్రుడని పేరు. ఎవరు చెప్పారు? వేదం చెప్పింది. ఇంద్రో మాయాభిపురు రూప ఈయతే ఋగ్వేదం చెప్తుంది. ఇంద్రుడు మాయాభి అనేక రకాల రూపములతో ఈ లోకంలో అవతరిస్తూ ఉంటాడని వేదం చెప్పితే అక్కడ ఉండే వేదమంత్రములకు అర్థం ఇంద్ర సాక్షాత్ పరం బ్రహ్మ అని కీర్తిస్తాడు. కానీ ఇక్కడ ఇంద్ర అంటే ఎవరిని చెప్పాలి? కేవలం దిక్పాలకుడైన వారిని కాదు, శ్రీ మహావిష్ణువుని చెప్పాలి. ఎందువల్ల అంటే బాలకాండలోని శ్రీ విష్ణో చతుర్థాంశ బాలకాండలో వస్తుంది. భగవంతుని యొక్క నాలుగవ భాగంలో రాముడు అవతరించాడు. భగవంతుడు నాలుగు భాగములైతే ఒక భాగము రాముడు, తక్కిన మూడు భాగములు వీరు భరత లక్ష్మణ శత్రుఘ్నులు అయ్యారు అని. శ్రీ మహావిష్ణువే నాలుగు భాగములుగా రామ భరత లక్ష్మణ శత్రుఘ్నులుగా అవతరించారని బాలకాండలో వాల్మీకి చెప్పారు. ఆ రకంగా చూచినా భగవంతుని యొక్క నాలుగవ భాగము రామచంద్రమూర్తి అవుతాడు. ఇక్కడ మహర్షులు గుర్తింపజేస్తున్నారు ఇంద్రస్యేహ చతుర్భాగ నీవు పరమాత్మకు నాలుగవ భాగమై ఇక్కడ లోకంలో అవతరించావు. సాక్షాత్తుగా అంశావతారముగా ఉన్నావు. ఇప్పటిదాకా మేము పూర్తిగా సాక్షాత్ పరంబ్రహ్మంగా నేను పిలిచాం కదా, మళ్ళీ రాజుగా చెప్తున్నాం కదా అంటే అర్థమేమి? ఇప్పటిదాకా భగవంతుని ఇప్పుడు కొంచెం భగవంతుడు అంటే ఎట్లాగండి అనుకోవడానికి వీలు. నీ యొక్క తత్వము భగవత్ తత్వం కావు. నీ యొక్క ఉపాధి నీ ఏ రూపాన్ని అయితే ధరించావో ఇప్పుడు మానవ లోకంలో, ఈ ఉపాధిలో నీవు ఉన్నటువంటి సమయం నారాయణుని యొక్క అంశలో నాలుగవ అంశలో ఉన్నావు అని చెప్పారు.
అందుకని మహర్షులు ఇక్కడ చతుర్థ ఇంద్రస్యేహ చతుర్భాగ ప్రజా రక్షతి రాఘవ. అందువల్ల లోకంలో రక్షించవలసినవాడివి నీవు రాజా. తస్మాద్వరాన్ భోగాన్ భుంక్తే లోక నమస్కృత. ఇక్కడ ఒక అందమైన మాట చెప్తారు. రాజులు భోగానుభవిస్తారండి, మనమంతా ఇలా బాధలు పడుతూ ఉంటాం అనుకోవడానికి వీల్లేదయ్యా. ఇందువల్ల మనందరినీ పరిపాలించవలసిన వాడు రాజు కాబట్టి రాజు కష్టపడతాడు. రాజు సుఖపడితే శారీరకముగా రాజు అన్ని భోగములు అనుభవిస్తున్నప్పుడు తనకి విధ్యుక్త ధర్మమైనటువంటి పాలన బాగా చేయగలిగేటట్లుగా ఉంటాడు. అతనికి ఏ సౌకర్యము లేక అతను ఏం చేస్తాడు పరిపాలన? అతనికి అన్ని సౌకర్యములు ఉండాలి. ప్రజలు కష్టపడుతున్నా రాజు సుఖంగా ఉండేటట్టు కోరుకోవాలి. అందుకనే ప్రజలందరూ రాజు బాగుండాలి, రాజు సుఖంగా ఉండాలని కోరుకోవడం దేనికి అంటే, తస్మాత్ రాజా వరాన్ భోగాన్ భుంక్తే లోక నమస్కృత. రాజు ఎప్పుడు భోగాలు అనుభవిస్తే ఆ భోగాల మీద విరక్తి కలిగేటట్లుగా ఉండడం వాడి వ్యక్తిత్వాన్ని బట్టి ఉంటుంది. కానీ భోగానుభవించేవాడు ఇన్ని సుఖానుభవిస్తున్నా కదా, వీళ్ళందరూ ఇన్ని కష్టాలు పడుతున్నారు, వీళ్లకు కూడా నా స్థితిని కలిగించేటట్టుగా ప్రయత్నం చేయాలనే భావన రాజు కలగాలి. కాదు, రాజు ఇప్పుడు కూడా సుఖానుభవించడంలో తప్పు ఉండదు. అలానే సుఖాలు అనుభవించడానికి రాజత్వాన్ని పుట్టావు. తే వయం, ఈ శ్లోకాన్ని కూడా పెద్దలు తని శ్లోకంలో గొప్ప శ్లోకంగా భావిస్తారు. తే వయం భవతారక్ష్యా భవద్విషయవాసిన నగరస్థో వనస్థో వా త్వన్నో రాజా జనేశ్వర. తే వయం, అలాంటి మేము, లేదా తే మీకు మేము, భవత రక్ష్యాహ, మీ చేత రక్షింపవలసిన వాళ్ళము. ఇందువల్ల నీవు రాజువి, మేము మా రక్షణ మేము చేసుకోకూడదు, మా తపస్సే మేము చేసుకోవాలి. మా తపస్సుకు విఘ్నాన్ని కలిగించేవాడు నువ్వు శిక్షించాలి, మమ్మల్ని రక్షించాలి, అది నీ బాధ్యత. ఇక్కడ రక్ష్యాహ అంతేనా, భవద్విషయ వాసిన, మీ యొక్క దివ్యదేశ వాసము చేసిన వాళ్ళము కూడా నువ్వు. ఇక్కడ భగవంతుని యొక్క అనుగ్రహం పొందడానికి, మోక్షాన్ని పొందడానికి చెప్పేటువంటి ఒక మార్గములలో ఉపాయములలో కర్మ యోగము, జ్ఞానయోగము, భక్తి యోగము, ప్రపత్తి యోగము, పురుషోత్తమ ప్రాప్తి యోగము, తరువాత భగవదవతార రహస్య జ్ఞానము, దివ్యదేశ వాసము, ఒక క్షేత్రములో నివాసం ఉండుట కూడా మోక్షాన్ని కల్పిస్తుంది. మనం క్షేత్రంలో ఉండి ఆరాధన చేశామా లేదా పక్కన పెట్టండి, ఒక దివ్యదేశంలో, ఒక దివ్యక్షేత్రంలో, భద్రాచలం లాంటి దివ్యక్షేత్రంలో ఉండడమే మనకి మన యొక్క జన్మకి ఒక అద్భుతమైన పరమార్థాన్ని కలిగిస్తుంది. భగవద్ రామణుడు గారు అంటారు, అత్రైవ శ్రీరంగే సుఖమాశ్వ. ఇందులో కష్టపడతావు శ్రీరంగంలో, ఏదో చిన్న ఇల్లు చూసి ఇక్కడే బతకరా, ఇక్కడే ఉండిపో, ఏం చేస్తావో నీ ఇష్టం, ప్రసాదం తిను లేదా వండుకో తిను, ఏదో చేయి, అడుక్కు తిను, శ్రీరంగంలో ఉండవయ్యా అంటే శ్రీరంగంలో ఉంటే సార్ దివ్యదేశ వాసన. రామానుజులు వారు పరమపదానికి చేరే ముందు వారు పడుకుంటే శిష్యులంతా చుట్టూ వచ్చి, మాకు ఏదైనా చెప్పండి, మీరు ఈ ఉపాధిని విడిచిపెట్టేస్తే మన ధర్మాన్ని చెప్పేవాళ్ళు ఎవరు అని బాధపడుతున్న సమయంలో 82 వార్తలు చెప్తారు, 82 విషయాలు చెప్తారు. 82 విషయములలో ఒక విషయం, ఏదైనా ఒక క్షేత్రంలో ఉండండి సార్, ఒక మహాత్ముని చేత, ఒక గొప్ప భగవత్ ప్రపత్తి కలిగినటువంటి మహాత్ముని చేత వీడు నావాడండి అనిపించుకోడు సార్, మీరేం చేయక్కర్లా, మీరే యజ్ఞాలు యాగాలు ఏదో జ్ఞానాలు ఏం పొందక్కర్లా, ఒక మహాత్ముడు, ఒక గొప్ప వ్యక్తి వీడు నావాడండి అనుకునేటట్టుగా భాగవత సహవాసం పొందండి, భాగవత ఆదరాన్ని పొందండి, ఒక దివ్యదేశంలో ఉండండి అని అంటే వారు పరమపదించే సమయంలో చెప్పిన మాటల్లో దివ్యదేశ వాసం చేయండి అని చెప్తారు. ఆ క్షేత్రంలో ఉండడం కూడా మనకి ఒక ముక్తిని కలిగిస్తుంది, భగవంతుని యొక్క అనుగ్రహాన్ని కలిగిస్తుంది అని చెప్పడం కోసం ఈ మహర్షులు అంటున్నారు. భవద్విషయ వాసిన, నీ క్షేత్రంలో ఉండేవాడమయ్యా, నువ్వు ఎక్కడి దాకా పరిపాలించాలని రాజ్యం ఉందో నీ రాజ్యంలో ఉన్నవాళ్ళము అని ఒక అర్థం. రెండవది భవద్విషయ వాసిన, నీ విషయము నుండే నిత్యము ఉండేవాడు, నీ విషయం తప్ప మాకు వేరే ఆలోచన లేదయ్యా. పరస్పరం సతతం కీర్తయంతో మా యతంతశ్చ దృఢవ్రతాః అని కదా భగవద్గీతలో చెప్పాడు, ఎప్పుడు సతతం కీర్తయంతో మాం, సతతం ఎల్లప్పుడూ అని ఒక అర్థం. తతం తతేన సహితం, సతతం తతం అంటే తతం వీణాదికం వాద్యం,
అమరకోశం నుంచి చెప్పాడు. కథమంటే వీణాధికం, వీణ ఏదో మృదంగము ఏదో ఇంకొక సంగీత వాద్యములు ఏవైతే ఉంటాయో సంగీత వాద్యములన్నింటితో కీర్తయంతోమా అంటే భజన చేయుట అని ఒక అర్థం. ఒక అర్థాన్ని పెద్దలు చెప్తారు. సాధారణంగా ఒక అర్థం సతతం కీర్తయంతోమా, ఎల్లప్పుడూ కీర్తించేవాడు. కానీ వీళ్ళు భవద్ విషయ వాసన, నీయందే పూర్తిగా విషయం, ఆ నీయందే ఎప్పుడు నివసించే వాళ్ళమయ్యా. కాబట్టి నువ్వు నగరస్థో వనస్థోగా రాముడు ఏమనాలి, నిజమే మీరు అయోధ్యలో ఉన్నారు కానీ నేను ఇప్పుడు రాజు కాదయ్యా, మా తమ్ముడు రాజు, కాబట్టి నేను మిమ్మల్ని రక్షించవలసిన అవసరం లేదంటాడేమో అని ముందు కాళ్ళకి బంధం వేసేటట్టుగా మహర్షులు అంటున్నారు. నగరస్థో వనస్థోవా, నువ్వు అయోధ్యలో రాజుగా ఉన్నా అడవిలో మునివిలా ఉన్నప్పటికీ కూడా త్వన్నో రాజా జనేశ్వర, నీవే మాకు రక్షకుడవు అని చెప్పేసారు. నేను రక్షకుడిని కాదన్న దానికి తప్పించుకోవడానికి వీల్లేని స్థితిలో మహర్షులు ముందు కాళ్ళకి బంధం వేసి నీవే మాకు రక్షకుడివి అని చెప్పారు. మీకు నేను రక్షించాలి, మిమ్మల్ని మీరు రక్షించుకోలేరా అంటావా. న్యస్తదండాహ వయం రాజన్, మేము మా తపశ్శక్తితో ఎవడైనా వస్తే గనక శాపం ఇచ్చి వాడిని లేకుండా చేసుకోగలం, కానీ న్యస్తదండాహ దండని మేము వదిలేసాం, శాపాలిచ్చి మా తపశ్శక్తిని తగ్గించుకునే ప్రయత్నం మేము మానేసామయ్యా. కానీ ఎవరు మా మీదకు వచ్చి కత్తి పట్టుకొచ్చినా మేము పారిపోవడం కూడా లేదు, చంపితే చంపే మనం రక్షించేవాడు దేవుడు ఉన్నాడు అనేటట్టుగా మేము న్యస్తదండాహ వయం రాజన్, మేము న్యస్తదండులము, మమ్మల్ని మేము రక్షించుకోనే రక్షించుకోము. ఇవన్నీ ఎవరికి ఉండాలి అంటే ఒక భక్తుడికి, ఒక ప్రపన్నుడికి, ఒక శరణాగతి చేసిన వారికి ఉండవలసిన లక్షణము. నా రక్షణ నాది కాదని తెలియ గజేంద్రుడు ఏం చేశాడు, తన రక్షణ తాను చేసుకోగలనేమో అని కొన్ని వేల సంవత్సరముల పాటు మకరంతో పోయాడు. భాగవతంలో చెప్తాడు చాలా పెక్కేండ్లు, చాలా సంవత్సరాలు పోరాడు, పోరాడిన లావకింతయు లేదు, ప్రాణంబుల్ ఠావుల్ తప్పే లావకింతయు లేదు, ధైర్యము విలోలంబయ్యే ప్రాణంబుల్ ఠావులు తప్పే. అన్నీ పోయిన తర్వాత నీ కామవే ఈశ్వర, అన్ని తన ప్రయత్నం తాను చేసి ఇంక నేను నా ప్రయత్నం నేనేమీ చెయ్యలేను అని పిలిచినప్పుడు కదా మనంతులు వచ్చాడు. కానీ మన రక్షణ మనం విడిచిపెట్టాలి అనే దానిలో మహర్షులు చెప్తాం న్యస్తదండాహ వయం రాజన్, మేము మా యొక్క రక్షణ మేము విడిచిపెట్టిన వాళ్ళమయ్యా, మా రక్షణ మాకు సంబంధం లేదు, నీదే అన్నవాళ్ళము. వయం జిత, ఎందువల్ల జితక్రోధాహ, క్రోధాన్ని విడిచిపెట్టేశామయ్యా, క్రోధమే లేనప్పుడు కోపం ఎందుకు, ఏదో దండించాలని మాట ఎందుకు వస్తుంది, మేము కోపాన్ని కూడా విడిచిపెట్టాం. రాముడు అడుగుతారన్నమాట ఎందుకు నిస్తదండాహ అంటే మాకు కోపమే లేదు, క్రోధమే పోయింది, ఎందుకు క్రోధం పోయింది, జితేంద్రియాహ తర్వాత పదం కానీ అందమైన పదాలు ఇవన్నీ నిస్తదండా వయం రాజన్ జిత క్రోధ జితేంద్రియాహ, దండను విడిచిపెట్టాము ఎందువల్ల క్రోధం లేదు కనుక, క్రోధం ఎందుకు లేదు, ఇంద్రియాలను జయించాను కాబట్టి, ఇంద్రియాలను జయించి క్రోధం లేకుండా చేసుకుని మా రక్షణ మాది కాదు నీదే అని తెలిసిన వాళ్ళం అయ్యాను కాబట్టి. ఇది మహర్షులు రాముని యొక్క ప్రశ్నలు వెయ్యకుండానే సమాధానం చెప్పినటువంటి విధానం. అందువల్ల రక్షితవ్యాహత్వయా రాజన్, రాజన్ నీవే రక్షించాలి. ఎందువల్ల అంటవా, శశ్వతు ఎల్లప్పుడూ గర్భభూతాస్తపోధనా, ఒక తల్లి కనుక తన గర్భంలో ఉండే పిల్లవాడినో పిల్ల సంతానాన్ని తానే ఎలా రక్షిస్తుందో మహర్షులను రక్షించవలసిన బాధ్యత నీదే. అందుకనే మహర్షుల్ని గర్భభూతులు అని అంటారు. ఎవరికి గర్భభూతులు, రక్షకులకి, రాజు, రాజు యొక్క బాధ్యత, సాధువులను రక్షించుకొనుట రాజు యొక్క బాధ్యత. అందువల్లే భగవంతుని యొక్క మూడు అవతార గుణములలో మొట్టమొదటి గుణం సాధు పరిత్రాణము అని. కాబట్టి శశ్వతు గర్భభూతాస్తపోధనాహ, మేము నీకు గర్భంలో ఉండే సంతానం వంటి వాళ్ళము. తల్లి ఎంత జాగ్రత్తగా తను కూర్చునేటప్పుడు, పడుకునేటప్పుడు, ఆహారాన్ని తీసుకునేటప్పుడు, స్నానం చేసేటప్పుడు ఎన్ని జాగ్రత్తలు తీసుకుంటుందో అన్ని జాగ్రత్తలు తీసుకుని మమ్మల్ని రక్షించవలసిన వాడివి నీవు అని చెప్పే ఒక అద్భుతమైన అంశం చెప్పింత. ఏ బముక్త్వా ఇలా చెప్పారు అంటే ఏం ఏం చెప్పినట్టు లెక్క, పూర్తిగా ప్రపత్తిని చేసిన మహర్షులు. అందుకని దీని శరణాగతితో ప్రారంభమవుతుంది అరణ్యకాండ అని వ్యాఖ్యాత చెప్తారు. పూర్తిగా భగవత్ శరణాగతితో ప్రారంభం అరణ్యకాండ.
ఏవముక్త్వా ఫలైహి మూలైహి పుష్పైహి వన్యైశ్చ రాఘవం అన్యైశ్చ వివిధాహారైహి సలక్ష్మణమపూజయన్. ఆ రకంగా ఇందాక మూలం ఫలం వన్యం అలా చెప్తే ఇప్పుడు ఫల మూల పుష్పైహి వన్యైహి ఇవ్వడంలో ఇందాక నివేదన చేశారు, ముందు పెట్టారు. ఇప్పుడు ఏది ఏది ముందు తినిపించాలో అది ముందు తినిపించారు రాముడు, అది ఆహారంగా ఇచ్చారు. రాముడు స్వీకరించాడు. ఎలాగా? సలక్ష్మణమపూజయం, లక్ష్మణులతో కూడిన రామునికి రాముని సత్కరించను. మరి సీతమ్మేమైంది? సీతమ్మని ప్రత్యేకంగా చెప్పక్కర్లా, దంపతులను పూజ చేస్తే గనక దంపతులు పూజ దంపతి పూజ అవుతుంది, రామ పూజ సీతా పూజ కాదు, దంపతి పూజ. కాబట్టి రామునికి ఒక పూజ అంటే సీతారాములకు ఒక పూజ, లక్ష్మణస్వామికి ఒక పూజ. సీతారాములు ఒక దగ్గర కూర్చోబెట్టి సత్కరించారు, లక్ష్మణస్వామిని వేరే చోట సత్కరించారు. ఇది చెప్పడం కోసమని అన్యైశ్చ వివిధాహారై స లక్ష్మణమ పూజయన్, లక్ష్మణునితో కూడిన రాముని పూజించిరి. సీతమ్మతో రాముడు కలిసి ఉన్నాడని లెక్క. అక్కడ సీతమ్మ యొక్క పదం చెప్పకపోయినా సీతాదేవితో మిథున కైంకర్యము చేశాను అంటే ప్రపత్తిలో ఎలా చెయ్యాలో మన పిల్లలోకాచార్య స్వామి వారు చెప్తారు. ఎప్పుడు కూడా ప్రపత్తి ఇద్దరూ ఉండగా ప్రపత్తి, ఇద్దరూ ఉంటేనే ప్రపత్తి సాగుతుంది. మిథునం ఉపాసీత ఉపనిషద్ మిథునాన్ని ఉపాసన చెయ్యాలి. లక్ష్మీనారాయణులు ఇద్దరూ కలిపి మనకి రక్షకులు అవుతారు తప్ప లక్ష్మి విడిగా రక్షకురాలు, విష్ణువు విడిగా రక్షకురాలు కాదు. ఇది ప్రపత్తి శాస్త్రం చెప్పే మాట. కాబట్టి ఈ మహర్షులు సీతమ్మ పేరు చెప్పకుండా కలిపి చెప్పారంటే అర్థం ప్రపత్తిని వారిద్దరిని కలిపి చేశారు అని భావన చెయ్యాలి అని వ్యాఖ్యానంలో ఇస్తారు. తథాన్యే తాపసా సిద్ధా రామం వైశ్వానరూపమా న్యాయవృత్తాయ ధాన్యాయం తర్పయామాసురీశ్వరం. ఆ విధంగా తక్కిన మహర్షులందరూ కూడా వాళ్ళంతా అగ్నిహోత్ర స్వరూపాలు ఉన్నారు, అంత గొప్ప ప్రకాశంతో ఉన్నవారంతా న్యాయవృత్తా తమకు తగినటువంటి రీతిలో రాముని యథాన్యాయం రాముని ఎలా పూజించవచ్చునో అలా పూజించారు మహర్షులంతా కూడా. తర్పయామాసురీశ్వరం. ఒక ఒక పండు ఒక మహర్షి ఇస్తే లాభం లేదు, ఒక్కొక్కరు రావడం ఒక్కొక్క పండు చేతితో పెట్టావు అంటే ఇది నా పండు కూడా తినవా, నా కిస్మిస్ కూడా తినవా, నా జీడిపప్పు కూడా తినవా అంటూ మహర్షులంతా తర్పయామాసురీశ్వరం తృప్తిని పరచిది. తర్పయామాస తర్పయామాసతు తర్పయామాసు తర్ప అంటే సంతృప్తి అని. రాముడు చాలా కడుపు నుండి సంతృప్తి పడేటట్లుగా వారు సత్కారాన్ని చేశారు, గొప్ప సత్కారం రాముడికి. భరద్వాజుడు ఇవ్వల, అత్రి మహర్షి దగ్గర అత్రి మహర్షి ఇవ్వలేదంటారు వ్యాఖ్యానం. అత్రి మహర్షి వద్ద కూడా పొందని గొప్ప ఆ సత్కారాన్ని రాముడు ఈ సరభంగా మహర్షిని సేవించడానికి ముందు పొందాడు అని ఇక్కడ చెప్తారు. ఈ మహర్షులంతా అద్భుతమైనటువంటి ప్రపత్తి శాస్త్రము తెలిసిన వారుగా ఈ మొదటి సర్గ పూర్తయింది ఈయన ఇప్పటి. అస ద్వితీయ సర్గ అరణ్యకాండలో రెండవ సర్గ. కృతాపిక్షోథ రామస్తు సూర్యస్య ఉదయనం ప్రతి ఆమంత్రియ స మునీన్ సర్వాన్ వనమేవ అన్వగాహత. పదాల్లోనే గొప్పతనం. రాముడు చెప్పాడు కాదన్నాడు ఏమీ వాళ్ళకి చెప్పకుండానే వేసిన పదాల్లో మనకు అర్థమైపోయేటట్లుగా వేస్తారు. వాల్మీకి తప్ప మరొకరికి సాధ్యం కాని గొప్ప పని. కృతాతిథ్య కృతాతిథ్య అంటే అర్థం వ్యాఖ్యాతలు రాస్తారు. ఇప్పటిదాకా రాముడు పొందనంత గొప్ప ఆతిథ్యాన్ని పొందినవాడయ్యాడు. ఎవరు ఇంత బాగా పెట్టలేదు మాట రాముడు, అంత బాగా ఆతిథ్యాన్ని పొందాడు. రామస్తు అంటే అత్తుకారంలో ఉండే గొప్పతనం. సూర్యస్య ఉదయనం ప్రతి సూర్యుని యొక్క ఉదయం దాకా ఆగాడంటే అర్థం ఏమిటి? రాత్రి అక్కడే నివసించను, రాత్రి అక్కడే నివాసం ఉన్నాడు. పొద్దున సూర్యోదయం అయిన తర్వాత అనుష్ఠానాన్ని పూర్తి చేసుకుని ఆమంత్రియ స మునీన్ సర్వాన్ మహర్షి పేరు పేరున ప్రకరించి వస్తానండి వెళ్ళొస్తాను అందరి ప్రకరించి వనమేవ అన్వగాహత వనమేవ వనం ఏవ అంటాడు. ఏవకారం ఎందుకు వేశారు అని ప్రశ్నించుకుంటే మహర్షులు ఏం చెప్పారు, ఈ ఆశ్రమం నీదే అన్నాడు కదా, నేను ఇక్కడ ఉండను అడవిలోనే ఉంటా అని రాముడు బయలుదేరాడు. చెప్పల వాళ్ళన్నది చెప్పల వాల్మీకి, రాముడు వాళ్ళతో అన్నది చెప్పల. వనమేవ అంబగాహత అడవికే వెళ్ళిపోయాను రాముడు అంటే మీ దగ్గర మీ ఆశ్రమంలో ఉండనండి, నేను దూరంగానే అడవిలోనే ఉండాలి అలాగే వెళ్ళిపోతా అని వెళ్ళిపోయాడు లెక్క. అంటే అడవిలోకి వెళ్ళుట లక్ష్యముగా పెట్టుకుని వెళ్ళాడు. నానా ఇక్కడి నుంచి ఒక మూడు రెండు శ్లోకములు ఆ వనాన్ని వర్ణిస్తారు. రాముడు ఇప్పటిదాకా వనమధ్యాన్ని చూడల,
విశ్వామిత్రుడితో వెళ్ళినప్పటికి కూడా విశ్వామిత్రునికి వనమధ్యలోకి వెళ్లకుండా బైపాస్ రోడ్లన్నీ విశ్వామిత్రుడు తెలుసు, అడవిలో బతికేవాడు కదా. కాబట్టి రాముడు పెద్ద వనమధ్యాన్ని చూచినవాడు కాడు. ఇక్కడ చూస్తాడు రాముడు, నానామృగ గణాకీర్ణం శార్దూల వృకసేవితం ధ్వస్త వృక్ష లతాగుల్మం దుర్దర్శ సలిలాశయం నిష్కూజ నానాశకుని ఝల్లికా గణనాదితం గణనాదితం లక్ష్మణానుగతో రాము వనమధ్యందదర్శ్య. అది రెండు శ్లోకాల్లో వనమధ్యాన్ని వర్ణించారు. ఎలా ఉంది వనము అంటే, నానామృగ గణాకీర్ణం అనేక రకములైన మృగములతో ఆకీర్ణమై ఉన్నది. చల్లా చుదురు మృగాలు ఒకటి కాదు, మనం ఎప్పుడన్నా పెడితే జూలోకి పెడితే లేడెక్కడ లేడెక్కడ వెతుక్కుంటాం కదా. ఒక లేడు రెండు లేడు కలిపిస్తే అబ్బా లేడు లేడు అంటాం. అదే కనుక మన కళ్ళ ముందు లేళ్ళు దుప్పులు కంగారులు వెళ్ళిపోతాయి అనుకోండి ఎలా ఉంటుంది. ఆకీర్ణం ఎన్ని అన్ని అడవి జంతువులు, అన్ని మృగాలు, అన్ని మామూలు పరిగెత్తే మృగాలు, దూకే మృగాలు, ఇక్కడ చూసి బారిపోయే మృగాలు, ఒకసారి గగుర్పాటు వచ్చేటువంటి దృశ్యము. నానామృగ గణాకీర్ణం శార్దూల మృగ సేవితం. ఇందువల్ల పరిగెడుతున్నాయి అవన్నీ శార్దూలములు, పెద్ద పులులు తోడేళ్ళు పరిగెడుతున్నాయి, వాటి ముందు ఇవి పరిగెడుతున్నాయి. వాటి వెనకాల పరిగెడుతుంటే ఎంత భయంకరంగా ఉంది. ఇప్పటిదాకా ఇంత భయంకరమైనటువంటి విధానంలో ఉన్నవాడు కాదు, చక్కగా హాయిగా వీళ్ళని చూసి గౌరవించే స్థాయిలో వీళ్ళు ఉండేవారు కదా. ఒక్కసారి అడవిల మధ్యలోకి వచ్చారు. ధ్వస్త వృక్ష లతాగుల్మం, చూస్తే చెట్లన్నీ విరిచేసి ఉన్నాయి, లతలన్నీ తెంపేసి ఉన్నాయి, ఆ పొదలన్నీ బాగా చల్లా చెదురై ఉన్నాయి. అంటే ఇక్కడ ఎవడో పెద్ద పెద్ద రాక్షసులు తిరుగుతున్న జాడలన్నీ కనిపించాయి. ధ్వస్త వృక్ష లతాగుల్మం దుర్దర్శ శరీరాశయం. చెరువులు చూస్తే అక్కడ ఉండే కోనేరులు చూస్తే ఎలా ఉన్నాయంటే భయంకరమైన రీతిలో ఉన్నాయి. మాంసపు ముద్దలు, రక్తము, అలాగా చూడడానికి వీలు కాని బురద. ఒక రాక్షసు వచ్చి ఆ చెరువులో కాలు పెడితే చెరువంతా నాశనం అయిపోయేటట్టుగా దుర్దర్శ చూడడానికి వీలు కాని రీతిలో ఉండే చెరువులన్నీ కనిపించేరాము. తర్వాత నిష్కూజ నానాశకుని, ఒక్క పక్షి కొయ్యట్లేదు, ఏ పక్షి కూడా కోత కొయ్యట్లా. అంటే ఎక్కడ కూస్తే ఆ రాక్షసులు వచ్చి ఒక దెబ్బ కొట్టి నోట్లో వేసుకుంటాడు, బటాడీ వేసుకున్నట్టుగా వేసుకుంటాడేమో అని ఏ పక్షి కూడా కొయ్యట్లా, అంత నిశ్శబ్దంగా ఉంది. రెండవది ఝిల్లిక గణనాదితం. ఝిల్లిక అంటే కనిపించని పురుగు ఒకటి ఉంటుంది, అది కుయ్ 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 అరుస్తూ ఉంటుంది. దానికి ఈల పురుగు అని పేరు, తెలుగులో కీచురాయి అని అంటారు. కీచురాళ్ళు అంటారు. మీరు అడవిలోకి చెమ్మ చీకట్లో అడవిలో పడితే శబ్దం వినిపిస్తుంది, ఎక్కడదో తెలియదు, ఎవరు అరుస్తున్నారో తెలియదు. ఇంత ఉంటుంది ఆ పురుగు, అది అరిస్తే వనమంతా ప్రతిధ్వనిస్తుంది. దాన్ని ఝిల్లిక అంటారు సంస్కృతంలో. ఝిల్లిక గణనాదితం. నిజంగా మనం ఒక్కడమే ఉన్నప్పుడు, చీకటిలో ఉన్నప్పుడు ఒక్క కీచురాయి కనుక మోగితే గుడ్డలు అవిసిపోతాయి. అలా ఝిల్లిక గణనాదితం, అలాంటి కీచురాళ్ళు అరుస్తున్నాయి పక్షులు అరవట్ల. కీచురాళ్ళు అంటే భయంకరమైన వాతావరణము అని అర్థం అన్నమాట. లక్ష్మణానుగతో రామ, తమాషా ఏంటంటే ఎవరు ముందుళ్ళే, లక్ష్మణ అనుగతో రామ. లక్ష్మణుడు ముందున్నాడు, అంటే అడవిని చూసినప్పటికీ రాముడికి ఏం కాకూడదని వెనకాల నుండి లక్ష్మణేశ ముందుకు వచ్చారనమాట. ఇది వాల్మీకి చెప్పాల, కానీ ఇక్కడ పదంలో తెలుసు. రాముడికి ఏమైనా అయిపోతుందేమో అని రాముడికి ముందు వచ్చినట్టు నేనున్నా రాముడికి అన్నట్టుగా లక్ష్మణ అనుగతో రామ. లక్ష్మణుడి వెనకాల రాముడు, మధ్యలో ఎవరుంటారు, సీత చెప్పక్కర్లా, రక్షణ కోసం కదా సీత మధ్యలో ఉన్నది. ఇలా ఎందుకు చెప్పారంటే 11వ సర్గలో వీళ్ళు లైన్ మారుతుంది, రాముడు ముందు ఉంటాడు, లక్ష్మణస్వామి వెనకాల ఉంటాడు. ఆ లైన్ మారడం కోసమని ఇక్కడ లైన్ని మార్చి చూపిస్తున్నాడు వాల్మీకి. లక్ష్మణ అనుగతో రామ, ముందు లక్ష్మణుడు తర్వాత సీత, వెనకాల రాముడు ఉన్నారు. ఇలా ఉండి రామ వనమధ్యం దదర్శ అడవి మధ్య చూచి ఆశ్చర్యపోయను. అయ్యో ఇదే అడవి అంటే అనుకున్నాడు రాముడే. ఇంకా సీతమ్మ సంగతి, సీతమ్మ భయం, ఎందువల్ల నన్ను రక్షించేవాడు వెనకాలంటే నాకేంటి అన్నట్టు ఆవిడకేమ ఆవిడ. కానీ ఈయనకి నన్ను నేను రక్షించుకోవాలి, ఈవిడి కూడా రక్షించాలనే బాధ్యత ఆయనకి. కాబట్టి ఎవరికి భయం ఉంటుంది, రాముడికి భయం ఉంటుంది, భయం కాదు ఆశ్చర్యం రాముడు. వనమధ్యం దదర్శ ఆశ్చర్యపోయి, అమ్మా ఇంత అడవిలోనా మనం ఉండవలసినది అని రాముడు అనుకున్నాడని అర్థం. అలాగా సీతయా సహకాకుత్స్థ, సీతాదేవితో పాటు తస్మిన్ ఘోర మృగాయుతే, చాలా ఘోరమైనటువంటి మృగములన్నీ అక్కడ ఉంటే రాముడు దదర్శ గిరి శృంగాభం పురుషాదం మహాస్వనం. చూస్తే దూరంగా ఒక పెద్ద కొండ కదులుతో
ఈ కొండ కదులుతోందా చూస్తే కొండలాంటి రాక్షసులు కదులుతారు. గిరిశృంగారం కొండకుండే చర్యల వంటి పెద్ద పెద్ద తలకాయ తలకాయ కొండకుండే చర్యలా ఉంది. ఇలా తిప్పాడు ఒకసారి, తిప్పేటప్పటికీ కొండ కదిలింది. కొండ కదలం కాదు, పెద్ద రాక్షసుడు వాడు. వాడు పురుషాధం మహాస్వనం, జంతువులని తినేసేటువంటి వాడు. పురుష అనే పదమునకు మానవులని అర్థం, పురుషేతి అని జంతువులు అంటే జీవించి ఉన్న జంతువులను నోట్లో వేసుకుని తినేంత గొప్పవాడు. చనిపోయిన తర్వాత ఏదో కాస్త కాల్చుకునో వేయించుకునో తినడం కాదు, బతికున్నవాడిని నోట్లో వేసుకుని తినేంత గొప్పవాడు. పురుషాదం మహాస్వనం, ఎలా ఉంటాడు, పెద్ద స్వనం చేస్తాడు, పెద్ద అరుపు అరుస్తాడు. ఆ అరుపుకి చచ్చిపోతాయి జంతువులన్నీ. అలాంటి అరుపుతో ఉండే రాక్షసుడు కూర్చాడు రాముడు. ఎలా ఉన్నాడు, గంభీరాక్షం. కళ్ళున్నాయంటే వాడు కళ్ళు ఎక్కడో ఉన్నాయి, లోపల గుంటలు కనిపిస్తాయి, ఇంకా భయంగా ఉంటాయి. కళ్ళు కనిపిస్తే చిన్నవో పెద్దవో వర్ణించవచ్చు, కళ్ళే కనిపించట్లా ఎక్కడో లోతుగా ఒక 60 లోపల కళ్ళు ఉంటే ఆ గుంటలు ఉన్నాయనుకోండి ఇంకా భయంకరంగా ఉంటుంది కదా. గంభీరాక్షం, లోతైన కన్నులు కలిగిన వాడు, మహావక్త్రం, పెద్ద నోరు వాడు, వికటం, చాలా వికారంగా ఉన్నాడు. పెద్ద చెయ్యి, చిన్న చెయ్యి, పెద్ద కాలు, చిన్న కాలు, ఏదో భయంకరమైన ఆకారం. విషమోదరం, పెద్ద పొట్ట, కానీ పొట్ట పొట్టలా ఉందా అంటే పొట్ట పొట్టలా లేదు, సరిగ్గా లేదు, ఎత్తుగా లేదు, ఇలా వంకర వంకర వంకరలుగా ఉండేటప్పటికి మరీ భయం వేసి విషమోదరం. అలా ఉన్నాడు రాక్షసుడు. బీభత్సం, బీభత్సం అనే పదాన్ని జుగుప్సాకరము అని అంటారు. బీభత్సం అంటే ఒళ్ళు గౌర్పాటు పొడిచే సన్నివేశానికి బీభత్సం అని పేరు. బీభత్సం, విషమం, దీర్ఘం, విషమం, దీర్ఘం, సమానంగా లేడు, దీర్ఘంగా ఉన్నాడు. వికృతం, చాలా వికారంగా, ఘోర దర్శనం, చూస్తే భయంకరంగా ఉన్నాడు. వసానం చర్మ వైయాఘ్రం, వ్యాఘ్రానికి సంబంధించిన ఒక పెద్ద పుల్ని అప్పుడే చంపి దాని మాంసం అంతా తీసి ఆ చర్మాన్ని కట్టుకున్నాడు. అప్పుడే చంపిన పెద్ద పులి చర్మాన్ని ధరించాడు. ఆ ఎలా ఉండేది, వసానం చర్మ వైయాఘ్రం, వసార్ద్రం రుధిరోక్షితం. ఇంకా మాంసం కారుతో, రక్తం కారుతో, రక్తం కా అప్పటికప్పుడు రక్తం కారుతున్న చర్మాన్ని ధరించి ఉంటే ఇంకా ఎంత భయంకరంగా ఉంటాడో మనం ఊహించవచ్చు. అలా ఉన్నాడే. త్రాసనం సర్వభూతానాం, అన్నింటినీ కూడా భయపెట్టేటట్లుగా ఉండే గొప్ప రూపంతో ఉన్నాడు. వ్యాధిత ఆస్యం ఇవాంతకం, నోరు తెరిచి ఒకసారి వీళ్ళ ముగ్గురు కనిపిస్తే ఇప్పటిదాకా నేను తినని కొత్త ఆహారం ఏదో దొరికింది అనుకున్నాడు. ఇప్పటిదాకా మహర్షులను వాళ్ళని ఎవరన్నా వేసేసి ఉంటాడు, అతనే చెప్తాడు. మహర్షుల్ని, జంతువుల్ని రకరకాలుగా తిన్నవాడు. వీళ్ళ ముగ్గురు చూస్తే వనములో గొప్ప తేజోవంతులే కనిపిస్తే కొత్త ఆహారం దొరికింది నాకు అనుకున్నట్లుగా వీళ్ళ వైపు పరిగెత్తుకుంటూ రావడం ప్రారంభించాడు వాడు, ఆ రాక్షసుడు. సరామం సహా రామం లక్ష్మణం చైవ సీతాం దృష్ట్వా చ మైథిలీం అభ్యధావత సంకృద్ధ ప్రజాకాల ఇవాంతక. రాముణ్ణి చూచాడు, భలే ఉన్నాడు అనిపించాడు. లక్ష్మణస్వామి ఇంకా బాగున్నాడు. సీత ఇంకా అద్భుతంగా అనిపించింది. వీళ్ళని గనక ఆహారంగా తీసుకోకపోతే నాకు ఆహారం తీరేట్గా లేదు. ఒక రుచికరమైన వంటకం, మనకు ఇష్టమైన వంటకం కనిపిస్తే అది తినేదాకా నోరూరుకుంటుంది. ఎప్పుడెప్పుడు నోట్లో వేసుకుందామా అన్నట్టుగా ప్రజాహ కాల ఇవాంతక. ఒక పెద్ద ప్రళయకాలంలో మృత్యు ఒక్కసారిగా ప్రజల్ని మింగినట్టుగా, ఒక సునామీ వచ్చింది అనుకో, సునామీ ఆ ఒడ్డు మీద, ఆ సముద్ర ఒడ్డు మీద చాలామంది జనం ఉంటే ఆ సునామీ ఒక ఆ ఒక తరంగం గనక వారందరినీ ముంచి లోపలికి తీసుకువెళ్ళినప్పుడు ఎంత భయంకరమైనటువంటి స్థితిలో పరిగెత్తుకుంటూ వస్తుందో ఆ తరంగం, అలా పరిగెత్తుకుంటూ వీడిదాకా వచ్చాడు. వచ్చి గబగబా గబగబా వచ్చేసాడు. వస్తే సకృత్వా భైరవం నాదం గట్టి అరుపరిచాడు. క్షాలయం నివమేదిని, మరి పరిగెడుతుంటే భూమి అంతా కంపించినట్టు అనిపించింది. అంకేనాదాయ వైదేహీ అపక్రమ్య తతో బ్రవీత్. ఒకసారి సీతమ్మను పట్టుకుని ఒడిలో పడేసుకుని పరిగెత్తడం ప్రారంభించింది, దూరంగా అని ఒక అర్థం. కానీ తత్వదీపికలో ఆయనకి నచ్చల బాబు, సీతమ్మను ముట్టుకుంటాడా వ్యవహారం అనిపించింది బాబు ఆయనకి ఆ తత్వదీపిక వ్యాఖ్యాతకి. చేసి అలా అనడానికి వీల్లేదండి, అంకే న ఆదాయ సీత అని చెప్పాలి. అంకేన ఆదాయ, తొడ మీద కూర్చోబెట్టుకుని అనడానికి వీల్లేదండి. అంకే, అంకే అనే పదానికి అర్థం సమీపానికి వచ్చాడు, సీతమ్మ సమీపం దాకా వచ్చాడు రా విరాజులు. నా ఆదాయ పట్టుకోల అని ఆయన వ్యాఖ్యానం చేశారు. కానీ వాల్మీకి పగచక అంకేనాదాయ వైదేహి,
వాడు పట్టుకున్నాడు, ఒడిలో వేసుకున్నాడు. వేసుకుని చంకలో గట్టిగా ఇలా కదలకుండా పట్టుకుని వాడు పక్కకి వెళ్ళిపోయాడు. వెళ్ళిపోతే వెళ్ళి ఊరుకోలేదు. నేను ఈ పని ఎందుకు చేశానో తెలుసునా, మీ ఇద్దరు తప్పు చేస్తున్నారు అని వీళ్ళ మీద నేరారోపణ చేశాడు. తప్పు చేసేది ఒకడు దొంగ దొంగ అన్నట్లుగా తప్పు చేసిన వాడు తప్పు చేయని వాళ్ళ మీద ఎలా ఆరోపిస్తూ ఉంటాడు కదా. అలా వీడు సీతమ్మని చంకలో పెట్టుకుని మీ ఇద్దరు తప్పు చేస్తున్నారు అన్నాడు. వీడి దగ్గర ఆశ్చర్యం, మేం చేసే తప్పే ఇవిడ వాళ్ళకి అర్థం కాల. యువాం జటా చీరధరు, ఎలా ఉన్నారు, జడలు ధరించి నారబట్టలు కట్టుకున్నారు, సభార్యో క్షీణ జీవితం. మీకు ఆడబడత పని ఏంటి అసలు? మీరు అరణ్యంలో ఉండవలసిన వాళ్ళు, మీరు ఎలా ఉండాలి, అన్నీ విడిచిపెట్టి ఉండాలి కదా, మీకు ఆడవాళ్ళు దీనికి మీకు, అందుకు నేను తీసుకున్నా, నా తప్పులే సుమా అన్నట్టుగా చెప్తున్నాడు. సభార్యవు సభార్యవు భార్యతో కూడి ఉన్నారు అని చెప్తే తప్పు కదా ఇది. రాముడికి భార్య సీత అవుతుంది తప్ప లక్ష్మణస్వామికి కాదు కదా. ఈ ప్రయోగం చేయవచ్చునా అంటే వాడు రాక్షసుడు, ఇలాగే ప్రయోగిస్తాడు ఒక అర్థం. రెండవది సభార్యవు అంటే క్షత్రి న్యాయము అని అంటారు. సంస్కృతంలో ఒక న్యాయం ఉంటుంది. న్యాయం అంటే అలా వెళుతూ ఉంటే గొడుగుల వాళ్ళంతా వెళుతున్నారండి అంటాడు. ఒక వాహనం వస్తుంది అనుకోండి, వాహనంలో గొడుగులు వేసుకున్నంత వెళ్ళిపోతుంటే గొడుగులు లేని వాళ్ళు కూడా వెళ్ళిపోతూ ఉంటారు. గొడుగులు లేని వాళ్ళు వెళుతున్నా గొడుగుల వాళ్ళు వెళతారని చెప్పే న్యాయం ఎట్లాంటిదో దాని క్షత్రి న్యాయం అని సంస్కృతంలో ఒక న్యాయం ఉంది. ఇక్కడ సభార్య రామ సభార్య అభార్యశ్చ, ఇతను అభార్యుడు, సభార్య రాముడు కదా, ఇలాగ ఇద్దరిని కలిపి సభార్యం అన్నాడు అని ఒక వ్యాఖ్యాతం ఇస్తాడు. నిజానికి అసలు అలా కూడా చెప్పడానికి వీలదయ్యా. సభార్య ఉంటే సీత భార్య అవుతుంది, ఇద్దరి విషయంలో తప్పు అవుతుందని సభా ఆర్యౌ అని విడదీశారు. తత్వదీపిక వ్యాఖ్య, తత్వదీపికలో ఉండేటువంటి మహానుభావుడు ఆయన ఎక్కడ కూడా అమంగళాన్ని సహించలేడు. అమంగళాన్ని సహించలేని వాడే వ్యాఖ్యానం అద్భుతంగా చేస్తారు. సీతమ్మని రావణాసుడు మెడ కింద చెయ్యి పెట్టి తొడల కింద చెయ్యి పెట్టి బలవంతంగా తన రథంలో తన ఒడిలో వేసుకున్నాడని వాల్మీకి చెప్తే అది సహించలేని తెలుగు కవులంతా రెపే వాడు ఆ సీతమ్మను ముట్టుకుంటే ఎట్లా అని సీతమ్మని భూమిని పెకిలించి తీసుకుని వెళ్ళాడు అని తర్వాత రాశాడు. ఎందువల్ల సీతను వాడు ముట్టుకోవడం అనేది సహించలేని స్థితి. తప్పు రాశారనుకోవడానికి వీల్లేదండి. వాళ్ళ హృదయమైనటువంటి హృదయగతమైన వేదన వారి భావన అట్లా సాగుతుంది. కాబట్టి సభ ఆర్యౌ చూస్తే మీరు గొప్పవాళ్ళలో ఉన్నారు, ఆర్యుల వలే ఉన్నారు, సభలో పూజింపతగిన వాళ్ళల్లో ఉన్నారు అన్నాడు తప్ప సభార్యవు అనలేదని తత్వదీపిక వ్యాఖ్యానించారు. చాలా మంది తమాషా పదాలు ఇవన్నీ. క్షీణ జీవితం, మీరిద్దరూ నా కంటపడ్డారు కదా, ఇక మీరిద్దరు అయిపోయినట్టే లెక్క అన్న. క్షీణ జీవితం, బిడ్డని తినేయడం ఖాయం. ప్రవిష్టౌ దండకారణ్యం, మరి ఎందుకు వచ్చారు ఈ అడవిలోకి, హాయిగా ఎక్కడో దొరకక్క, నా అడవిలోకి మీరు ఎందుకు వచ్చారు. శరచాపాసిధారినవు, వచ్చిన వాడు తన గొప్ప మమ్మల్ని చంపేవాళ్ళల్లాగా ధనస్సు పట్టుకుని బాణం పట్టుకొస్తారా, వస్తే అర్థమేంటి, యుద్ధానికి సై అన్నట్టు కదా, మరి ఇప్పుడు నా యొక్క పరాక్రమం తట్టుకోవాలి కదా. శరచాపాసిధారినవు, మీరు ఒకవేళ చూస్తేనేమో నారబట్టలు కట్టుకుని జడలు కట్టుకున్న వాళ్ళకి శస్త్రాలతో పనేంటి, కాదు మీరు తప్పు చేశారు, నేను తప్పు చేయలే, సీతను దొంగిలించడం నా తప్పేం కాదు, మీరు తప్పు చేస్తారు, మీరు ఇలా ఉండి సీతతో రాకూడదు, గునివేషం వేసుకున్న వాళ్ళు కోదండం పట్టుకోవడానికి వీల్లేదు అంటూ వాడు ధర్మశాస్త్రాలు చెప్తున్నాడు. వాడు దయ్యాలు వేదాలు వల్లించినట్టంటే దీన్ని బట్టి ఏర్పడతాయి ఇలాంటి సందర్భాలని బట్టి. తర్వాత మనకి కిష్కింధాకాండలో కూడా, అరణ్యకాండలోనే జనస్థానంలో కరుడు దోషుడు మాట్లాడతాడు ఇలాగే రాముడితో, వాడు తప్పు చేస్తాడు రాముడు తప్పు పడతాడు, ఆ తర్వాత అక్కడ చెప్పుకుందాం. అలాగా కథం తాపసయోర్వాంచ వాస ప్రమధయా సహ, మీరు తాపసాశ్రమ వాసులై ఉండి తాపస వేషాన్ని ధరించిన వాళ్ళై మీకు ఆడవాళ్లతో పనేంటి, కానీ నీ దగ్గర ఆడవాళ్ళు లేకుండా ఉంటే మీ వ్రతం బాగుంటుంది కాబట్టి నేను తీసుకున్నాను తప్ప నేను తప్పు చేయలేదు అన్నాడు అని. అధర్మచారిణవు పాపౌ కౌ యువా ముని దూషకౌ, మీరు పాపాత్మలు మీరిద్దరు కూడా పాపం పాపం చేశారు, ఇందువల్ల ఇలా వచ్చారు కదా, మునివేషం వేసుకున్నారు, ధనస్సు బాణం పట్టుకున్నారు, అడవిలోకి వచ్చి తపస్సు చేసుకోవాల్సిన వాళ్ళు భార్యతో వచ్చారు, ఇవన్నీ తప్పులే, ఇక్కడ చేసిన తప్పులే అని. యువాం ముని దూషకం, మునులందరినీ కూడా దూషించేటట్టుగా మీరున్నారు కాబట్టి మిమ్మల్ని చంపేయడం ధర్మమే అన్నాడు.
వాడు చేసే యథో పనికి వాడు లాజిక్గా వెతుక్కుంటున్నాడు అనమాట. కదా నేను చేసేదే తప్పు లేని పని అని వాడు చెప్తున్నాడు. అహం వనమిదం దుర్గం విరాధో నామ రాక్షస. నేను ఎవడో తెలుసురా, ఈ అడవి నాది, నా పేరు విరాధుడు, విరాధుడని పేరు నాకు. చరావి సాయుధో నిత్యం. ఒక ఆయుధం శూలం ఉంది వాడి దగ్గర, శూలం కాదు బల్లెం ఉంది, ఆ బల్లెను పడు తిరుగుతూ ఉంటాను. ఋషి మాంసాన్ని భక్షయన్ను, నాకు నియమం ఉంది, ఏది పడితే తిన్ను, ఋషుల మాంసాన్ని తింటా, ఋషులే తింటా. వాడు ఎంత నిర్లజ్జగా మాట్లాడుతున్నాడో చూడు. ఋషి మాంసాన్ని భక్షయన్, ఋషులనే తింటూ బతుకుతున్నవాణ్ణి అన్నది. అంటే ఇయన్నారీవరారోహ, ఈవిడ ఎంత బాగుంది, ఇంతకుముందు చాలా అందగత్తె కదా, ఈవిడ చాలా బాగుంది కాబట్టి మమ భార్య భవిష్యత్తి. మీ ఇద్దరికి భార్యలు ఉండడానికి వీల్లేదయ్యా, ఈవిడ నేను నా భార్యగా స్వీకరిస్తా. యువయో పాపయోశ్చాహం పాస్యామి రుధిరం మృధే. మీరు ఇప్పటిదాకా తప్పు చేశారు కాబట్టి ఈవిడితో ఉండి మీ ఇద్దరిని చంపి మీ రక్తాన్ని తాగేస్తా అని తమాషాగా మాట్లాడడం ప్రారంభించాడు విరాజుడు. చూస్తే తస్యైవం బ్రువతో దృష్టం. అసలు సీతకి ఏం జరిగిందో తెలియట్లా. తమాషా ఏంటంటే ఎవడో తను పట్టుకున్నాడు లాగాడని తలకాయ పైకెత్తి చూస్తే తప్ప వీడికి కనిపించదు. అలా ఉన్నాడు, అంత పెద్ద పెద్ద రూపం వీడిది. ఆవిడకి ఏం తెలియకుండా అసలు ఏం జరుగుతోందో తెలియని స్థితిలో ఆవిడ ఉంది. ఆవిడ చూచి దృష్టం విరాధస్య దురాత్మన, వాడు మాట్లాడుతుంటే వాడి మాటల్లో ఉండేటువంటి ఆ నిర్లక్ష్య ధోరణి చూసి ఆశ్చర్యపోయి శుత్వా సగర్వితం వాక్యం, ఆంచి గర్వంగా మాట్లాడుతున్నాడు. సంభ్రాంత జనకాత్మజ, ఎప్పుడు ఊహించలా, ఊహించని సంఘటన జరిగినప్పుడు దాన్ని ఎదుర్కొనే ప్రయత్నం కూడా చేయకుండా ఉండడాన్ని స్తంభము అని అంటారు. అంటే అలా ఆగిపోయి నిశ్చేష్టగా ఆగిపోవడం, అలా ఆగిపోయింది. ఆగిపోయిన ఆవిడ ఎలా ఉంది, సీత ప్రావే పత ఉద్వేగాత్ ప్రవాతే కదలీయత. ఆ సన్నివేశానికి ఒక పెద్ద గాలివాన వస్తే అరటి చెట్టు ఊగిపోయినట్లుగా అలా భయంగా భయంగా ఊగిపోయింది అతని యొక్క తొడ మీద కూర్చున్నటువంటి సీత. తాన్ దృష్ట్వా భయపడిపోతుంది. ఎప్పుడు సీత అలా భయపడ్డని రాముడికి తెలియదు, రాముడు పక్కనే ఉంటే సీతకి భయమే ఉంది. అలాంటి స్థితిలో రాముడు కూడా నన్నేం చెయ్యలేడా అనే చిన్న ఒక భావన కలిగి సీత అలాగ భోరు భోరున భయపడుతూ ఉంటే అది చూచిన రాముడి కళ్ళ వెంట నీడు అయ్యో ఎంత కష్టం వచ్చింది సీత అంటూ మాట్లాడుతున్నాడు. తాన్ దృష్ట్వా సీతను చూశాడు రాముడు. సీతాం విరాధాం కగతాం శుభాం. విరా వాడు కొండలా దుర్మార్గం మొండిలా ఉన్నాడు. వాడి ఒడిలో సీత ఒక అద్భుతమైనటువంటి మణిరత్నంలా ప్రకాశిస్తుంది. వాడేమో నల్లటి రాక్షసాకారంతో వాడు. శుభాం ఎలాంటి దురుద్దేశ్యము లేని పవిత్ర ఆచారంతో ఉండే సీత వాడి దగ్గర వాడి ఒడిలో ఉన్నది కదా. అలా సీత అబ్రవీ లక్ష్మణం వాక్యం. ఒక్కసారి రాముడు రెండు పెదవులు కూడా ఎండిపోయాయి. భయం కలిగినప్పుడో బాధ కలిగినప్పుడో విపరీతమైనటువంటి లోపల అంతర్దాహం కలిగినప్పుడో కలుగుతుంది పెదవులు ఎండిపోవుతారు. ఇప్పుడు రాముడికి ఎండిపోయాయి. ఎక్కడ యుద్ధకాండలో కూడా ఇలాంటి సందర్భం రాముడికి దొరకదు, ఎక్కడ ఉండదు. అలాంటి స్థితి రాముడు పొందాడు. వాక్యం ముఖేన పరిశుష్యత, నోరు ఎండిపోయి లక్ష్మణస్వామితో అంటున్నాడు. అంటే మాట రావట్లేదు, మాట అస్పష్టంగా మాట్లాడుతున్నాడని లెక్క. ఎండిపోయిన పెదవులు గల వాడు ఎలా మాట్లాడతారు, ఏమీ అర్థం కాదు. అలా మాట్లాడతాడు, చూసావా పశ్య సౌమ్య నరేంద్రస్య జనకస్య ఆత్మసంభవ. లక్ష్మణ చూడు, జనకస్య ఆత్మసంభవ, జనక మహాముని ఎంత గొప్ప రాజయోగి, అతని దగ్గర పెరిగింది మమ భార్య, నా భార్య నా సీత. శుభాచార, ఎప్పుడు పాపాత్మల జోలి తెలియదు, పాపాత్మల ఊసే తెలియదు. అలాంటి ఆవిడ విరాధాంకే ప్రవేశిత, విరాధుని యొక్క తొడ మీద ఉన్నది చాలా బాధ కలుగుతుందయ్యా నాకు. ఇందువల్ల అత్యంత సుఖ సమృద్ధ, ఎంత సుఖంగా పెరిగిందో కదా రాజపుత్రి యశస్విని, రాజపుత్రి ఆవిడ. యదభిప్రేతమస్మాసు ప్రియం వరవృతంచయత్. ఒక్కసారిగా ఈ సీతకి కలిగిన దుస్థితి చూచిన రామునికి ఎవరు గుర్తొచ్చారు చూసిన, కైకేయి గుర్తొచ్చారు. అంటే ఇంత దుస్థితి ఎవరి వల్ల కలిగింది, ఆవిడ వరం కోరుకుంటే కదా. ఒక్కసారి కైకేయి గుర్తొచ్చి యదభిప్రేతమస్మాసు, మన విషయంలో ఏం జరగాలని నా చిన్న తల్లి కోరుకుందో అదే జరుగుతుంది. నిజానికి భరతునికి పట్టాభిషేకం చేసి ఊరుకుంటే చాలు కదా, రాముణ్ణి అడవికి ఎందుకు పంపించాలి.
రాముడు వన అయోధ్యకి దూరమైపోయి అడవిలో ఉండే రాముడు ఏ క్రూర మృగాలో కోవిడ్ ఆహారం కాదు. రాముడు వెళితే లక్ష్మణుడు ఉండడు, వెళ్ళిపోతాడు. లక్ష్మణుడు రాముడిని విడిచి సీత ఉండదు, ముగ్గురు వెళ్ళిపోతారు. కానీ ముగ్గురు లేకుండా అయిపోతే గొడవే ఉండదు అనుకుని ఆవిడ సంకల్పించి అడవికి పంపించింది కదా. యదభిప్రేతం అస్మాసు, మన ముగ్గురు ఎందు ఆవిడ ఏదైతే తలంచిందో ప్రియం వరవృతం చేయతు, వరమనే నెపంతో వరదానమనే నెపంతో ఆవిడ ఏదైతే ఒక దుర్మార్గానికి ఒడిగట్టిందో కైకేయాస్తు సుసంపన్నం. కైకేయి యొక్క కోరిక తీరింది లక్ష్మణ. ఇప్పుడు సీతని వాడు విడిచిపెట్టాడు, వాడు చూస్తే మనం ఎదుర్కోగలమో లేదో స్థితి. మనం సీత యొక్క స్థితిని చూసి మనం ఏదో తిరగబడి వాడిని చంపేటువంటి వాతావరణం లేదు. అంటే మన ముగ్గురం కూడా రసించిపోయినట్టే కదా అని రాముడు ఒక బేరపు పలుపు పలికాడు. అంటే భయపడి పలికాడా అంటే కాదు. ఎందువల్ల మనం తర్వాత శ్లోకాల్లో ఆ లక్ష్మణస్వామి మాటల్లో మనకు తెలుస్తుంది. యా నతుష్యతి రాజ్యేన పుత్రార్థే దీర్ఘదర్శిని, భరతుడికి పట్టాభిషేకం చేస్తే సరిపోయింది కదా, అలా కాకుండా మన అడవికి పంపించడంలో తాత్పర్యం ఇదే కదా. యయా అహం సర్వభూతానాం హిత ప్రస్థాపితో వనం అద్యేదానీం సకామా సాయా మాతామమ మధ్యమా, ఇప్పుడు నన్ను అడవికి పంపించడం ద్వారా ఆవిడ కోరిక సాఫల్యం పొందింది, నేను అడవిలో నశించుకోవడం సాయకాయం. ఇందువల్ల పరస్పరిశాత్తు వైదేహ్యాహ, వైదేహికి పరపురుషుని యొక్క స్పరిశ కది, ఆ స్పరిశ నా దుఃఖతరమస్తిమి, దానికంటే దుఃఖతరం నాకేమైనా ఉంటుందా? నేను మా నాన్నగారు పోయినప్పుడు బాధపడాలి, నాకు రాజ్యం లేకుండా లాక్కున్నప్పుడు బాధపడాలి కదా, నాకు ఆ రెండు బాధ అనిపించలేదయ్యా. ఎందువల్ల? నాన్నగారి యొక్క వియోగము నాకు కష్టాన్ని కలిగించరా. ఇందువల్ల రాముడు వేరుగా తను ఆ దశరథుని అనుణం చేయడానికి కదా, రుణం లేకుండా దశరథునికి స్వర్గప్రాప్తి కలిగించడం కోసమే దూరం రావలసి వచ్చింది, సత్యసంధుడిగా చేయబడడం కోసం. కాబట్టి నాకు కష్టం అనిపించదు. అడవిలోకి రావడం గొప్ప మహోదయంగా భావించాక కష్టం లేదు. ఇప్పుడు ఈ వచ్చిన కష్టం తండ్రి వియోగం, తండ్రి మరణం కంటే దుఃఖంగా ఉంది నాకు అని చెప్పాడు. పితుర్వియోగాతు సౌమిత్రే స్వరాజ్య హరణాత్త, తండ్రి మరణం కంటే రాజ్య హరణం కంటే సీతాపహరణం నాకు గొప్ప కష్టాన్ని కలిగించింది అన్నాడు. ఈ మూడు చెబితే తప్ప లక్ష్మణస్వామి ఆదిశేష అవతారం ఎత్తడు కదా, ఎవరి కోపం రావాలి? ఆదిశేషుడు, లక్ష్మణస్వామి కోపం రావాలి. ఆ కోపంలో ఆయన ఏం మాట్లాడతాడో వినాలి రాముడు. అడవిలోకి వెంటనే రాగానే ఈ అడవిలోకి వచ్చి అనవసరంగా అంటే అక్కడే ఉండొచ్చుగా రాముడు. ఈ ఆశ్రమాలన్నీ నీవేని మహర్షులు అంటే అక్కర్లేదు అడవిలో పడిపోతానని ఎదురు రావాలి, భయపడి వస్తాడా? అడవి అంటే ఏమిటో తెలియదా రాముడు? అడవి ఎలా ఉంటుందో పుస్తకాలలో చదువుకుంటాడు కదా, అయినా వచ్చాడంటే అర్థం ఏమిటి? ఎలాంటి దాన్నైనా ఎదుర్కోవడానికి సిద్ధపడి వచ్చాడు తాను. కానీ లక్ష్మణస్వామి ఆ సిద్ధత ఉన్నదా లేదా చిన్న రూపాలు టెస్ట్ చేయాలి. అందుకు చెప్పాడు ఇది ఇతి బ్రువతి కాకుస్తే, ఇలా రాముడు అంటున్నాడు. రాముడు ఎలా ఉన్నాడు? బాష్పశోక పరిప్లుతే, రాముడు భయపడుతున్నట్టుగా ఏడుస్తున్నట్టుగా కనిపించేటప్పుడు లక్ష్మణస్వామి ఊగిపోయారు. ఎలా ఊగారు తెలుసునా? రుద్ధో నాగ ఇవశ్వసన్, ఒక పెద్ద పాము దుసకొట్టినట్టుగా కొట్టాడు. కేవలం క్రుద్ధ నాగ కాదు, క్రుద్ధ రుద్ధశ్చ, వాల్మీకి ప్రయోగం అంటే ఒక పాము ఉంటుంది ఆంచి అద్భుతంగా అది ఎవరినైనా కాటు వేసే కదా, అలాంటి పాము గబగబా వస్తుంది అనుకోండి, ఒక మంత్రగాడు చుట్టూ ఒక ఇసుక ఏదో ఒక బుగ్గో పోసి ఇక్కడే ఉండు అంటే అది దాటలేక ఆ వలయంలో చిక్కుకున్న పాము ఇంకా ఎంత కోపంతో బుస్సు కొడుతుంది. ఈ సినిమాలో చూసుంటాం కదా, ఒకసారి మనం దాన్ని రోధన వృద్ధం అంటే మంత్రబలముతో ఆపివేయుట, మంత్రబలంతో ఆపివేస్తే పాము అటు పెడుతుంది, అటు అటు ఆ ఇసుక ఉంటుంది, వెళ్ళడానికి వీల్లేదు, చుట్టూ లక్ష్మణ రేఖ గీసినట్టుగా ఉంటుంది పాము, ఎటు వెళ్ళలేక తన కోపం రెట్టింపై బుస్ అంటుంటే ఎలా ఉంటుందో. ఇలా లక్ష్మణస్వామిట లక్ష్మణ అబ్రవీత్ క్రుద్ధో రుద్ధో నాగ ఇవశ్వసన్, అలా కోపావిష్ఠుడైన లక్ష్మణుడు మంత్రబలము చేత ఆపిన పాము వలె బుసగొట్టాడు. మంత్రబలం ఏది? రాముడు ఇంకా ఆజ్ఞాపించలేదు, రాముడు ఆజ్ఞాపించలేదు కాబట్టి ఆపినట్టే.
కోపం వచ్చింది కాబట్టి బుసగొట్టం ప్రారంభించాడు. ఏమన్నాడు చూసిన అనాథ ఇవ భూతానా, ఏమిటనయ్యా అనాథ ఇవ భూతానా, నీకు దిక్కు లేదని భావిస్తావా, నేను లేనా, నేను రక్షించాక నేను లేనా అన్నట్టుగా మాట్లాడు. నేనుండగా నీకేంటి భయం అంటే నీకనే గొప్పవాణ్ణి అనే ఒక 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 ఉద్ధృతి కలిగింది లక్ష్మణస్వామిలో. అనాథ ఇవ భూతానా, అనాథుల్లాగా బాధపడతామండి. నాథస్త్వం వాసవోపమః, నాకు కాదు నీవెవరివి వాసవోపమః, మూడు లోకములను కూడా పరిపాలించే దేవేంద్రుతో సమానమైన వాడివి. ఇక్కడ దేవేంద్రుతో సమానమైన వాడివి అనడంలో కూడా అక్కడ ఇంద్రశేహ చతుర్భాగ అన్నట్టుగానే లక్ష్మణస్వామి యొక్క వాక్యం. నీవు సాక్షాత్తు జగన్నాథుడివి కదా, నీకేడు భయం. మయా ప్రేష్యేణ కాకుత్స్థ కిమర్థం పరితప్యసే, నువ్వు ఒకసారి ఊవను దూకడానికి నేను సిద్ధంగా ఉంటే. మయా ప్రేష్యేణ కాకుత్స్థ, ప్రేష్య అంటే అర్థం పంపతగినవాడు, ఏ పని చెబుతావా అని చేతులు కట్టుకుని ఎప్పుడెప్పుడు చెబుతావా అన్నట్టుగా నేను కింకరుడుగా నేనున్నా కదా, నాకు పని చెప్పచ్చు కదా. కిమర్థం పరితప్యసే లక్ష్మణ, వాడు చూపుతూడు అనకుండా అయ్యో లక్ష్మణ ఇంత నాకు ఇంత కష్టం వచ్చింది అంటావేమిటి నువ్వు, వెంటనే ఏమనాలి సీతకారక చేతవాడు పట్టుకోక లక్ష్మణ చూడువాడు చూపు అనవలసిన వాడివి, ఇంకా దానిలో ఆపుతావేమిటి అన్నాడు. అమ్మ వీడు జాగ్రత్తగానే దాని ఉంటారు లైన్లో ఉన్నాడు అనిపించింది రాబుడికి, కరెక్ట్గా ఉన్నాడు ఇతను అని. సరేన ఇంకా లక్ష్మణస్వామి ఇంకా అంటున్నాడు, సరేన ఒక్క బాణం చాలు, నిహతస్య అద్య మయా క్రుద్ధేన రక్షస విరాధస్య గతాసోర్హి మహీపాశ్యతి శోణితం. ఒక్క బాణంతో ఒక దెబ్బ కొట్టారంటే వాడు కింద పడి రక్తం కక్కుంటాడు, ఆ రక్తం అంతా భూదేవికి ఆహారం అవుతుంది చూసా, అంత బాగా కొట్టగలను అన్నాడు లక్ష్మణస్వామి. అంటే ఇంత విపత్తు వచ్చినా జంకకండా ఉండే ధైర్యం లక్ష్మణస్వామికి ఉన్నది అనేది ఈ సందర్భం మనకు తెలియజేస్తుంది అని అంటారు. అలా రాజ్యకామే, ఇంత కోపం ఎందుకు వచ్చింది అడుగుతావా, ఈ కోపం రావడానికి కోసమే కదా రాముడు కైకేయి యొక్క ప్రస్తావన చేశాడు. కైకేయి ప్రస్తావన చేయకపోతే లక్ష్మణస్వామికి కోపం రాదు, లక్ష్మణస్వామికి ఒక్కళ్ళ మీదే కోపం, కైకేయి భరతుడు. ఆయన జీవితంలో ఇద్దే శత్రువులు కైకేయి భరతుడు, రావణాసుడు సీతమ్మ అపహరించినా కైకేయి భరతుడు, అంతే ఇలా ఉంటాడు భరతుడు, లక్ష్మణస్వామి యొక్క తాత్పర్యం. అందువల్ల రాజ్యకామే మమ క్రోధో భరతే యో బభూవః, ఇప్పుడు చెప్తున్నాడు రహస్యం. నేను ఆనాడు చిత్రకూటం దగ్గర భరతుడు వస్తున్నాడు లేపేద్దాం అంటే నువ్వు దిగు దిగు అని నన్ను ఆపేశావా, అది ఆపేవు కదా. అప్పటి నుంచి నాకు ఆ కోపం కట్టలు కట్టుకు ఉంది. రాజ్యకామే మమ క్రోధో భరతేయో బభూవః, అప్పుడు భరతుడి మీద ఉండే కోపం అంతా నాలో పోలా, ఇంకా లాగా రక్త మరుగు మరుగుతోంది, ఇప్పుడు వదిలిపెట్టేది భరతుడు మీద చంపేయాలనే కోపం ఏదైతే ఉందో వీడి మీద ప్రయోగిస్తాడు ఆ కోపం అంతా, కరెక్టేనా. నాకు శత్రు భరతుడే, కానీ నీకోసం నా శత్రువుడు చంపడానికి దాచుకున్న కోపం అంతా వీడి మీద ప్రయోగిస్తా అంటే అర్థం ఏంటంటే నా జీవితము నా లక్ష్యము నీకోసమే వర్తిస్తా అని చెప్పినట్టు లెక్క. నా యావదాస్తి నీకు ఇచ్చేస్తాను రా, నేను కాపాడుకుంటాను రా అని ఏ ఒక స్నేహితుడు అనగలడా, అన్నా ఇవ్వగలడా, ఇచ్చినా ఊరుకోగలడా, ఇలా ఇవ్వగలిగితే అనగలిగితే ఊరుకోగలిగితే కదా వాడు మిత్రుడు అవుతాడు, వాడు సహచరుడు అవుతాడు, వాడు ప్రేక్షుడు అవుతాడు. అది లక్ష్మణస్వామి, నాదంతా నీదే, నాకుండే కోపాన్ని విడివిడి ప్రయోగిస్తా. తం విరాధే ప్రమోక్ష్యామి, భరతుని ఎందు నాకుండే కోపము అతన్ని చంపాలనేటువంటి తీవ్రత వీడి ఎందు ప్రయోగిస్తా. వజ్రీ వజ్రమివాచలే, ఎలాగ చూసినా దేవేంద్రుడు వజ్రాయుధాన్ని కొండల మీద ప్రయోగించాడో అలా ప్రయోగిస్తాడు. వీడు కొండ, నా కోపం వజ్రం, నేను వజ్రుడి, అది ఆయన ఒక నీవే దేవేంద్రుడు కాదు నేను దేవేంద్రుడే అన్నాడు లక్ష్మణస్వామి. నేను ఇంద్రుడి వలె నా కోపమే వజ్రాయుధంగా నా శరమే వజ్రాయుధంగా ఈ కొండ వంటి రాక్షసుని కూల్చేస్తా అని లక్ష్మణస్వామి ఒక అద్భుతమైన వీర ప్రగల్భం పలికాడు. ప్రగల్భం అంటే ఉత్తమాటలుకో అద్భుతంగా పలికాడు. మమ భూ మమ భుజబల వేగ వేగిత పతతు శరోస్య మహాన్ మహోరసి వ్యపనయతు తనోశ్చ జీవితం పతతు తతః సమహీం విభూమిత. ఇలా కనుక నేను చేస్తే మమ భుజబల వేగ వేగిత, నా భుజబలం యొక్క వేగం ఇంత అంత కాదు, ఒక్కసారి నా వేగం కొద్దీ ఒక బాణాన్ని వేశానంటే పతతు శరః అస్య మహాన్ మహాన్ మహోరసి, నా బాణం మహాన్, వాడి గుండెలు చూస్తే పెద్ద పెద్ద గుండెలు, ఒక్కసారి గుండెల మీద కొట్టానంటే వ్యపనయతు తను శ జీవితం, వాడి జీవితం వాడి నుంచి వెళ్ళిపోతుంది,
అంటే వాడిలోంచి జీవి వెళ్ళిపోతాడు. పతతు సమహీం విఘూర్ణిత, వాడి దేహం కింద పడిపోయి భూమిలో కలిసిపోతుంది. అంతగా ఒక్క దెబ్బతో వాడిని చంపేస్తా అని లక్ష్మణస్వామి చెప్పాడు. ఇత్యార్షే రామాయణే వాల్మీకియే ఆదికావ్యే అరణ్యకాండే ద్వితీయ సర్గ సమాప్తం.